ซื้อมาเดียวใส่ไม่นานต้องเงินเนี่ยมีเงินใช้เยอะเสียพี่บอกคุยที่บอกเงินใช้เยอะเสียไม่พี่ได้ใช่ไหมพอเงินใช้ด้วยพี่เนาะพอเงินใช้ด้วยสระพอว่าอย่างสารสงสัยเนี่ยปงสารดูสิคลีดีพี่นี่ได้ใช่พอว่าอย่างสารก็ตอมนาตาเสยบวนเสยสันเลยตอมนาตาเสยพราะว่าอาสาบริการเสยกันญาณตันเดียวสบวนเสยกันเลยญาณตันเดียวเพราะว่าอาสาบริการเสยกันอัตินคาริกาสบวนเสยกันเลยอัตินคาริกาไอ้เรื่องนี้เนี่ยบริการดีเนี่ยปงสันบริการเสยเนี่ยปงสันดูเสกเลยสดายสดายเพียงเราบวนพอละไรเปล่าละไรนรกะสาธุเรศิกาเลยบ่เว้นเปี่ยวก็เลยนรกะสาธุเรศิกาเลยบ่เว้นเสยส่วนสิทธิ์ได้บาปไปได้บ่เนาะสิทธิ์จีเว้ขึ้นโลเมียบ่เว้นสิทธิ์เนี่ยตูเนี่ยด้วยขึ้นได้สิทธิ์พอเลยเปี่ยวก็เลยทีมาแล้วบ่เว้นถ้าพอเลยสิทธิ์เนี่ยสิทธิ์บ่พี่เห็นเปี่ยวก็เลยไอ้นี่บ่เว้นสิทธิ์ฤาบาโกติดาเลยบ่เว้นสิทธิ์ฤาปริตันนิสัยเนี่ยอายุดูแล้วก็เนี่ยปริตันนิสัยก็เป็นอายุอดีตเลยสอชีพว่าก็นอสงสอตีราก็ตีราชีพว่านอสงสอก็ตีกันนี่มาเรียนพี่รอตีแก่เลยสวยรูปายุก็ตีราจ้าพี่รอตีแก่เลยสวยปริตันนิสัยก็อาตังก็ตีราอนันยาพี่ตีแก่เลยสวยปริตันนิสัยก็อนันก็ตีราอายาตาฤทธิ์พี่ตีแก่เลยสวยปริตันนิสัยก็อายาตาก็ตีราအတွေ့အာယုံတည်ပြီးတော့တည်ခဲ့တယ်ဆိုပြိတန်နေစိတ်ကအတွေ့အာယုံတည်တာ။နော်တရားမှတ်ပြီးတော့အဲတည်ခဲ့တယ်ဆိုရင်ပြိတန်နေစိတ်ကတရားမှတ်စဉ်အာယုံလေးကိုတည်တာ။အဲလိုမျိုးပြိတန်နေစိတ်ကအာယုံ၆ပါးကိုတည်တာ။အဲပြိတန်နေစိတ်ကအာယုံ၆ပါးတည်တယ်လို့ပဲဘဝင်စိတ်ကလည်းအာယုံ၆ပါးကိုတည်တာ။ဒါပေမဲ့ဒီနေရာမှာသင်္ကန်းစာရနော်အဲ့ဒီအာယုံ၆ပါးကိုနာမည်၃မျိုးပေးလိုက်တဲ့အခါမှာတချို့ဟာကကံလို့နာမည်ရတယ်။တချို့အာယုံတွေကကာမနမိတ်လို့နာမည်ရတယ်။တချို့အာယုံတွေကဂတိနမိတ်လို့နာမည်ရတယ်။အဲကံကာမနမိတ်အဲဂတိနမိတ်အဲ့ဒီစကားလုံး၃လုံးနဲ့ပြောမယ်ဆိုရင်ပရိတန်တွေစိတ်ဒီကာမကံကိုတိခဲ့တယ်ဆိုရင်ဘဝင်စိတ်ကလည်းကံကိုတိတာဒီတသက်လုံးမှာသူ့ရဲ့ဘဝစိတ်တရားကံကိုသိတာပရိသန္ဓေစိတ်ကကာမနမိတ်ကိုသိခဲ့တယ်ဆိုရင်ဒီလူရဲ့ဘဝနေတသက်လုံးမှာဖြစ်တဲ့ဘဝနေရာလဲကာမနမိတ်ကိုသိပရိသန္ဓေစိတ်ကဂတိနမိတ်ကိုသိခဲ့တယ်ဆိုရင်ဒီလူရဲ့တသက်လုံးမှာဖြစ်တဲ့ဘဝနေကဂတိနမိတ်ကိုသိတာအဲ့တော့ပရိသန္ဓေရဲ့ဘဝရဲ့နော်ဒီဘဝဆုံးတဲ့ကံမှာပေါ်မဲ့သုတိစိတ်ရဲ့စိတ်အားဖြင့်လည်းအတူတယ်သောမနတခြင်းညာနတံပြုတ်ခြင်းအတ္တကာရိကခြင်းတို့အာယုံအပြင်းနဲ့တူတယ်တဲ့နော်ပရိသန္ဓေစိတ်ကကံကိုသိတယ်ဆိုရင်ဘဝင်သုတိရတဲ့ကံသိပရိသန္ဓေစိတ်ကကာမနမိတ်ဆိုရင်ဘဝင်သုတိလည်းကာမနမိတ်ပရိသန္ဓေစိတ်ကဂတိနမိတ်ဆိုရင်ဘဝင်သုတိရတဲ့ဂတိနမိတ်ကိုသိတာအဲ့ဒီပရိသန္ဓေစိတ်တို့ဘဝင်စိတ်တို့ဆိုတာကအကျိုးစိတ်တွေပဲအဲ့ဒီအကျိုးသူတို့ကအကျိုးစိတ်တွေဆိုတော့သူတို့ကိုထုတ်ပေးတဲ့အကြောင်းတရားဆိုတာရှိသူကကံနဲ့ဟမ်ဒီအရင်ဘဝကအရင်ဘဝဆိုတာကာယဘဝဖြစ်ခြင်းဖြစ်မယ်လွန်ခဲ့တဲ့နှစ်ဘဝသုံးဘဝဖြစ်ခြင်းဖြစ်မယ်အဲဒါမှမဟုတ်လည်းတစ်ကဘာနှစ်ကဘာကဖြစ်ခြင်းဖြစ်မယ်ဟမ်ဒါမှမဟုတ်လည်းလေးသိင်းရှင်တဲ့ကဘာတသိင်းအထက်ကဖြစ်ခြင်းဖြစ်မယ်တန်တရားကြီးရရှိယူအဲဒီဘဝမဖြစ်ခင်ရှိဘဝတွေတုန်းကဖြစ်ခဲ့တဲ့ကံကဒီဘဝကိုဖြစ်အောင်လုပ်ပေးလိုက်တာဆိုတော့ဒီဘဝကိုဖြစ်အောင်လုပ်ပေးတဲ့ကံကပဲဘဝင်စိတ်တွေကိုထုတ်ပေးနေတာ
ผมเซ็กเจ้าไว้นอกถ้าอดีตผมเซ็กเลทเอาไปเลยที่ผมเซ็กเลทเจ้าไว้นอกถ้าผมเซ็กเลทเอาไปเลยที่ผมเซ็กเจ้าไว้นอกถ้าผมเซ็กเลทเอาไปเลยเออเรื่องผมเซ็กด้วยขันดามาเส้นเส้นพี่นี่นะวิธีเซ็กมันพี่ได้เส้นมาผมเองผมเองผมได้พี่เซ็กด้วยกันเลยตู้ตู้พี่ยังไม่รู้นะตู้คู่พี่ตู้คู่พี่นี่ตัวเองยกด้วยกันเลยพี่นี่นะยกด้วยอะไรการจำพี่ได้ยกด้วยเสียจำพี่ได้ยกด้วยอุดรจำพี่ได้ยกด้วยหาละจำพี่ได้ยกด้วยตู้เย่พี่ยังไม่ปงสันได้ process ได้ไหมตัวสินสัมปชัญญะพี่นี่อ่ะเออที่ยกเย่พี่เสียงโง่ที่เสียสูงเลยปีนั้นเนี่ยตั้งปีจากจีเรียขามาที่ปวงเสียคลิปพี่ได้ขามาที่นี่อะไรมาการจำพี่ได้ยกด้วยพี่ได้เสียจังยกได้พี่เสียจังพี่ได้ยกดูได้พี่ละพอเราดีบุญเสียกันยกทบไปละนะอุดรจังพี่ได้ยกดูได้ที่ที่เสียคลีเนี่ยดูดูพี่ละหาละจังสาดาจังพี่ได้ยกเพื่อสิริเลยพี่นี่ละดีบุญแต่ในเสียคลีเนี่ยอุปบุญเสียคลีเนี่ยพี่ได้การละเลยมาบุญเสียการเลยขนาดมาบ่เลยตู้บ่เลยชิมมาเลยขนาดเลยมายกเลยบ่เลยพายกเลยสกันจังพี่ได้ยกดูเสียจังพี่ได้ยกดูอุดรจังพี่ได้ยกดูหาละจังพี่ได้ยกดูအဲ့ကဘဝင်စိတ်ကလေးရဲ့ထီရောက်ပြန်တော့လေနော်ထီရောက်လာပြန်တော့လေအဲရုပ်တွေကအစ်စ်ပေါ်လာဒီကာလမှာအာရုပ်အစ်စ်ပေါ်လို့ဒီထီကာလရောက်ပြန်တော့လေအာကံကြောင့်ဖြစ်တဲ့ရုပ်တွေအစ်စ်ပေါ်လေအာဒီမှာတော့စိတ်ကစိတ်ကြောင့်ဖြစ်တဲ့ရုပ်အစ်စ်မပေါ်တော့ဘူးဥဒုကြောင့်ဖြစ်တဲ့ရုပ်အစ်စ်ပေါ်လေအာရကြောင့်ဖြစ်တဲ့ရုပ်အစ်စ်ပေါ်အဲ့ကဒီဘဝင်စိတ်ကလေးရဲ့ဥပဘင်ကာလရောက်ပြန်တော့လေကံကြောင့်ဖြစ်တဲ့ရုပ်တွေအစ်စ်ပေါ်လေဥဒုကြောင့်ဖြစ်တဲ့ရုပ်တွေခန္ဓာကိုယ်ထဲမှာကံစိတ်ဥဒုအဟာရအကြောင်းတရား၄မျိုးကြောင့်ဖြစ်တဲ့ရုပ်ဖွဲ့စည်းတွေကဒလဇက်လာနေတာအဲဒီစိတ်ကြောင့်ဖြစ်တဲ့ရုပ်ကလေးပဲဆွင့်ချက်ရှိတာဒီစိတ်ကြောင့်ဖြစ်တဲ့ရုပ်ကရုပ်ကိုထုတ်ပေးနိုင်တဲ့စိတ်ဖြစ်တဲ့အခါမှာစိတ်ရဲ့ဥပက္ခာရလေးမှာပဲရုပ်ကိုထုတ်ပေးတာဖြစ်တဲ့အတွက်စိတ်ရဲ့ထီကာရမှာစိတ်ကြောင့်ဖြစ်တဲ့ရုပ်အသိမတူခန္ဓာကိုယ်ထဲမှာအသိမတူစိတ်ရဲ့ဘင်ကာရမှာလည်းခန္ဓာကိုယ်ထဲမှာစိတ်ကြောင့်ဖြစ်တဲ့ရုပ်အသိမတူအဟောင်းကတော့ရှိတာကံကြောင့်ဖြစ်တဲ့ရုပ်ကတော့ဒီမှာလည်းအသိတိုးသလိုဒီမှာလည်းအသိတိုးတယ်ဒီနေရာမှာလည်းအသိတိုးတယ်ဘဝင်စိတ်ရဲ့ဥပက္ခာရမှာလည်းအသိတိုးတယ်ထီကာရမှာလည်းအသိတိုးတယ်ဘင်ကာရမှာလည်းအသိတိုးတယ်အဲနောက်တော့ကဘဝင်စိတ်ပြောက်သွားပြန်ပြီဆိုတော့နောက်ဘဝင်စိတ်တစ်ခုပေါ်လာအဲ့လိုမပေါ်ရင်တေဝါတော့အဲ့တော့ဘဝခန္ဓာရှိနေဖို့အတွက်ဆက်ဖြစ်နေဖို့အတွက်ဆိုတော့ဘဝင်စိတ်ဘဝင်စိတ်ယောဂောနိုင်ငံရှိတဲ့ဘုံမှာစိတ်ရက်သွားတယ်ဆိုရင်និရောဓသမပဝင်စားနေတဲ့အချိန်မှတပါကျန်တဲ့အချိန်မှစိတ်အတိတ်မလာဘူးဆိုရင်တေသွားမှာအဲ့လိုမဖြစ်ရအောင်ခန္ဓာကိုယ်တေတာဆိုတဲ့ပုံစံမျိုးဖြစ်အောင်ခန္ဓာကိုယ်စောင့်ရှောက်ပြီးတဲ့စိတ်မျိုးပေါ့နော်ဘဝင်စိတ်ဘဝင်စိတ်ဆိုတာပေါ်လာတော့ဒီဘဝင်စိတ်ပေါ်ပြန်တော့လဲဒီဘဝင်စိတ်ကလည်းစိတ်တစားကိုထုတ်ပေးတယ်ဆိုတော့ဒီကာလလေးမှာကံကြောင့်ဖြစ်တဲ့ရုပ်အတ္တတိုးတယ်စိတ်ကြောင့်ဖြစ်တဲ့ရုပ်အတ္တတိုးတယ်ဥဒုကြောင့်ဖြစ်တဲ့ရုပ်အတ္တတိုးတယ်အာဟာရကြောင့်ဖြစ်တဲ့ရုပ်အတ္တတိုးတယ်ဒီတိုင်းပဲအဲဒီဘဝင်စိတ်ကလေးရဲ့ဒီကာလရင်မှာကြတော့ကံကြောင့်ဖြစ်တဲ့ရုပ်အတ္တတိုးတယ်စိတ်ကြောင့်ဖြစ်တဲ့ရုပ်အတ္တမတိုးဥဒုကြောင့်ဖြစ်တဲ့ရုပ်အတ္တတိုးတယ်အာဟာရကြောင့်ဖြစ်တဲ့ရုပ်အတ္တတိုးတယ်အဲဒီဘဝင်စိတ်ကလေးရဲ့ဘင်ကာလမှာကံကြောင့်ဖြစ်တဲ့ရုပ်အတ္တတိုးတယ်ဥဒုကြောင့်ဖြစ်တဲ့ရုပ်အတ္တတိုးတယ်အာဟာရကြောင့်ဖြစ်တဲ့ရုပ်အတ္တတိုးတယ်အဲဒါကဒီဒီဘဝင်စိတ်ကလေးပြောက်သွားတဲ့အခါကျတော့ဒီဘဝင်စိတ်ပေါ်ကာလမှာဒီစိတ်ကလည်းစိတ်တရားကိုထုတ်ပေးတယ်ဆိုတော့စိတ်ကံကြောင့်ဖြစ်တဲ့ရုပ်လည်းအတ္တတိုးတယ်စိတ်ကြောင့်ဖြစ်တဲ့ရုပ်လည်းအတ္တတိုးတယ်ဥဒုကြောင့်ဖြစ်တဲ့ရုပ်လည်းအတ္တတိုးတယ်ခန္ဓာကြောင့်ဖြစ်တဲ့ရုပ်လည်းအတ္တတိုးတယ်ဒီနေရာမှာဖြစ်တဲ့ရုပ်အဖွဲ့စီအလုံးဒီဒီရောက်တဲ့အခါမှာတော့18ချက်ပြည့်မှာတုံညာလေးနဲ့တွဲမယ်ဆိုရင်50တလုံးပြည့်မှာအဲဒီခါကျရင်တော့တက်တန်းပြည့်မှာတက်တန်းပြည့်တယ်ဆိုတာဒီအထိရရှိနေသေးတယ်ဒီရောက်တဲ့ခါကျမရှိတော့ဒီစိတ်ပေါ်တဲ့အချိန်မှာ
ดีอดีตบุญเหี้ยอุปการะเนี่ยเจ้าดูพี่เขยเลยการจำพี่เดียวพูดสิเลยเสียจำพี่เดียวพูดสิเลยผู้ดูจำพี่เดียวพูดสิเลยอาจารย์พี่เดียวพูดสิเลยดีแต่ถ้าอย่างเหี้ยเบียงการะที่สิเลยดีบุญสิบ่เลยอุปการะอย่างตัวมีสิ่งเปลี่ยนไปที่บวนเซย์มาที่บวนเซย์เป็นการละมาพี่เดเป็นการละมาพี่เดยกเฟสิเลียที่จะได้เซคลีเอที่การละมาตัวงาเซตลงพี่มาอีกที่ไรรู้ไหมดีที่ตัวสีดีเลยวะดีดียาวได้ขนาดดียาวได้ขนาดยาวเลยเช่นตัวไม่สีหรอกเปียบีไรปอไรปอไรจบีปอไรเนี่ยการนี้นอกจากตรงยาลิ้นตัวไม่เช่นงาเสดลงที่สีนี้ดีเลยงาเสดไม่ลงยาวตรงยาลิ้นยาวได้ขนาดตัวลงว่าไม่สีหรอกเปียบีไรแต่ก็ขณะกูเรียนมายุคที่อารีเซนเซปชันนี่ผมจะบอกแต่เอ็ดว่ามีสุดขณะกูเรียนมาการมาซายุสุดเลยมีสิ่งยุบไปสักครู่ตาละยุบไปสิวะการมาซายุสุดเลยนายุบไปตัวตาตาละสุดเลยยุบไปสิเลยการมาซายุสุดเลยนักห้องยุบขานาปตาระยุคเวสีเลยกรรมสายุสุเรศีวาปตาระยุคเวสีวะกายปตาระยุคเวสีเลยกาขานากูมันทะเลสาบเช่นนั้นครับมีเนี่ยขามาสักครู่ปตาระยุคโบราณบุมีนที่พิเศษไหมมีนที่พิเศษไอ้พวกนี้ใช่ไหมเวทีพี่วะดีมาเลยมีสิยูดีบ่เลยดีมาเลยมีสิยูดีบ่เลยดีมาเลยมีสิยูดีบ่ไอ้ใจไหมที่บริเวณเสียอุปการะมานายุดูได้บ่เลยที่การะมาเลยตัวดับตาลายุดีบ่เลยเบงการะมาเลยตัวดับตาลายุดีบ่ไอ้ใจแม่ขานาตาลายุดีบริเวณเสียอุปการะมาที่การะมาเบงการะมาขนาดไหนขนาดไหนมาขานาตาลายุดีได้บ่กายตาลายุดีได้สีวตาลายุดีได้บ่นะไอ้ใจแม่ที่บริเวณเสียเครียอุปการะมาสักคู่ตาลายุดเฟสีตัวดับยุดเฟสีขานายุดเฟสีสีวายุคเวสีกายายุคเวสีทะเลสาบอนี่นะที่กาลายังเลสักคู่ตัวละกันนะสีวากายายุคเวสีที่บอนะที่กาลามาเลยอดีสักคู่ตัวละกันนะสีวากายายุคเวสีที่บอนะไอ้ตรงนี้สุดอที่สิ่งเหล่านี้เองขนาดไหนขนาดไหนมาสักคู่ก็ตาลายุคเวสีที่บอนี่ที่มาบอเลยรูปายุเนี่ยใต้สายบีดอสเอเซนเชฟโฟด้วยซาบีดอลมลูดีสักคู่ตาราบอราบอราไปดีมาเล่บอเล่เซเซนเชฟโฟด้วยลมลูดีดีเนียมาสักคู่ตาราโยบอลาเลยเอริมาไปเอริสักคู่ตาราโยเนี่ยเซนด้วยลูเซนด้วยลูยานในเราเรนียมารูปายุงเล่บอลารูปายุงอะไรโยควีสิบสักคู่ตาราโยควีสิบดีเนี่ยคู่ดีเนียมาซาบอบีดอลุลุลุได้ขามาลุลุลุว่าแม่ลุลุได้ขามาเศรษฐกุศลปีได้ค่ะบริเวณเศรษฐกิจคู่ปอบีเจ้าตัวได้ใช่ไหมบริเวณเศรษฐกิจปอลาลาได้ใช่ไหมตู้ปอได้ใช่ไหมรูปายุงได้ปอลาได้สักคู่ตาได้ปอลาตัวเช่นเนี่ยลุลุได้ลุลุได้ใช่ไหมพี่ตัวได้บริเวณเศรษฐกิจอดีตบริเวณปอลาได้อายุได้ดีบริเวณบ้านมันจะใช่ไหมดีเอาได้ขามารูปายุงดีสักคู่ตาละเนื้อลมมาเจ้าบ้าบิสระเนื้อลมมาเรนแต่ยามันนี่เป็นเนี่ยมโนดวาระสุระบุเองก็ท่านใจได้ขามาบุเองลูกตัวเลยเอริกาจารอรูปายุงเนี่ยดีบุเองใช่ดีบาเบียบเบียถ้าใครเดินเนี่ยใช่เสมอเสียตัวเราบุเองใช่ดีดีบุเองใช่ดีดีอายุงเราไม่ตีเดือดดีดูตีนี่จะการการมันนี่ไม่กระดิ่งนี่ไม่กูเวทีนี่ละดูตัวใช่เสมอเราสี่เดือนลูกตัวได้ยังตัวบุเองลูกตัวเลยทีรูปายุงเนี่ยใช้คำบุคคลเลยลูกตัวเนี่ยแล้วเราก็เลยทีรูปายุงเนี่ยใช้คำบุค
ท่านเรียกว่าจะบวมเลือดไปเลยบ่ดูดอนั่นแม่มาดูความเจ็บเดือดไปแล้วบวมเจ็บเลยบวมเลือดไปบวมเจ็บท่านเรียกอารมณ์บวมสิ่งที่จีบที่ที่ท่านบวมสิ่งนี้ได้ใช่ไหมรูปายุนั้นสักผู้ดาราที่ลงลงนี้ใช่ไหมถ้าอย่างนั้นรูปายุนี้ใช้คำว่าที่ท่านบวมมาขยันเรื่อยๆอย่างที่บวมนักผู้เจ็บได้ใช่ไหมรูปายุนั้นตุลงเสียชีวิตแล้วบีบบ้าไปสักผู้ดาราที่ตุลงเสียชีวิตแล้วบีบบ้าไปซะแล้วเนี่ยลงมารูปายุยาวได้ขามาบวมอุลเลนนั่นใช่ได้ขาจรอที่นักผู้ดีรูปายุนี้ใช้คำว่าขยันเลยถ้าอย่างบวมดีนั่นจะได้บวมมาเพื่อดอกเบี้ยเนี่ยจะตัวอะไรบ้างพระมาอุตส่าห์เป็นสารุราวิสันสิบบ่อละที่เป็นสารุราวิสันสิบบ่อกาจามาที่ใครจามาพิบิโรพิลาเลยที่นิยากุยาวเดแต่ด้านอาทิตย์ที่นิยากุยาวนี่ได้รูปายุเป็นสารุราวิสันสิบเนี่ยห้ามบิโรพิไลทำปีแรกมาเป็นสารุราวิสันสิบเจ้าวาเลยปีนี้สักผู้วิญญาณสิบเนี่ยรูปายุงดีปีนี้ตั้งเรศันสิบเนี่ยรูปายุงดีเลยปีนี้ตั้งดีนั่นเนี่ยรูปายุงดีรูปายุนี่จะรู้ว่าชีพีรอบเจ็บแม่ไปกูพี่ละนะรู้ไปพี่ละนะดีอย่างตัวเจ็บมาดีใช่บ่อเลยใช่ไหมดีว่าก็อะไรไม่ใช่หรอกแต่ได้พี่ว่าดีสักคู่เองยังทำได้ใช่ไหมมาบ่อเลยแต่ก็เป็นสารเราเวชันสิบเจ้าตัวเลยค่ะมาสักคู่เองยังสิบเลยบ่อละไอ้ที่สักคู่เองยังสิบเลยดีใครได้ยาวเดือดรูปใบงดีสักคู่เองยังสิบเจ้าตัวเลยค่ะมาทำได้ใช่สิบบ่อละทำได้ใช่สิบบ่อเลยใช่ไหมดีว่าก็ได้พี่ว่าไม่ใช่หรอกสามารถไม่ใช่หรอกลงว่าเจ้าวายก็เลยยารูปายงก็รอที่แม่มายกที่อาสรมาตีรีวิวสิก็รอเจ้าวายรูปายงก็รอที่มาบอกเรื่องรูปายงว่าสิ่งนี้ดีเลยดูแลพี่แม่ไปกูยุ่ยเวลาเลยดีใครได้ยาวได้ขามาตามเดชสันสิก็รูปายงก็ดีตามเดชสันสิเจ้าวายได้ใช่ไหมตามที่รนาสิบอกละตามที่รนาสิก็เลยดีใครได้มายาวแล้วรูปายงก็ดีเลยตามที่รนาเจ้าวายได้ขามาโอทอบอกละโอทอบอกนี่ได้ใช่ไหมเราก็สวามาบ่อดีอยู่โอทอลีขนาดมาบ่อได้ใช่ไหมรูปายงลีก็ดีเลยไอ้รูปายงอ่ะโอทอมาบ่อเก่งใช่ไหมเด็กก็ตัวบ่อละโอทอเย็ดแต่ดันบูจีเดือดร้อนแล้วก็โอทอเจ้าวาเลขามาสวอพระมาสวอบ่อเลยพระมาสวอบ่อได้ใช่ไหมจันทร์สวอรีมาบ่อดีพระมาสวอเจ้าวาเรามาดุริยาสวอบ่อเลยดุริยาสวอเจ้าเลขาเดียสวอสุราสวอเป็นสมาสวอสัตมาสวอตัดมาสอบบ่อเลยตัดมาสอบเจ้าวาเลยคำมันได้ยงบ่อไอ้ที่พม่าได้ยงอ่ะทีกาลกูยาวนี่แหละรูปายงอดีละตัดนั้นสักชาวคู่เช่นนี่แหละรูปายงอดีเลยสักชาวสักคนส่วนใหญ่มาเปลี่ยนมาสักคนพิลูเช่นเปลี่ยนตัวมาสักชาวคู่ตัดนั้นกูยาวนี่แหละรูปายงอพม่าได้ยงแน่ดีสักคนคู่มีเอาตัดนั้นพี่ยาวนี่แหละรูปายงอดูดีอ่ะได้ยงแน่ดีพี่ได้คำมันสิ่งเช่นนี้พิสูจน์ว่าเนี่ยดีสิ่งนี้พี่บอกอังอาจจะพูดเลยจำพี่ได้รูปายุงอะไรแต่ตอนกงสงเนาะพี่ตัวอะไรบ่ที่ยาวได้ขนาดมาไอ้ที่รูปายุงอ่ะสิ่งไม่ใช่หรอกได้พี่ว่าที่การละที่การไอ้ที่รูปายุงอ่ะพิสูจน์ว่าเนี่ยสิ่งนี้ละบอกรักกันเราที่มาสร้างบ่เลยเจ้าทางก็ที่มาที่ที่สิ่งนี้ดีเลยที่ที่พิสูจน์ว่าเนี่ยที่บางสิ่งที่บอกเลยใช่ไหมไอ้ที่ยาวกันไม่ใช่หรอกพี่ก็พี่ว่าไปสู่ความหดหู่อ่ะได้รูปายุนเช็ดมาเลยงั้นรวมอยู่เนี่ยรูปายุนเนี่ยสักครู่ตาละใต้สันปีดอลลลไล่ได้ขามาสิ่งเช่นเช่นเราได้ปงสันได้เช็ดอะไรสักหรอขนาดมาไอ้ที่รูปายุนอ่ะจังพี่ปีดอสิ่งดีบ้างละบาสิ่งดีเลยสักเป็นสัตว์ราวิสันสักครู่เองเนี่ยตามไปสันตามดีนะโอ้พอสองคนจะยิงทรายุนจะยิงมั้งสิ่งมีสันได้ด้วยไหมสักทีนี่ตัวเลี้ยงอ่ะชาวคนนักผู้บอกมีโอซาคนนักผู้ทีเดียวมาป่าวันนี้สิจีห้องนี้ด้วยไหมส่วนทีนี่ตัวเลี้ยงอ่ะชาวคนสิคู่ตั้งแต่สติสันนิสตงสลีบทีวิธีเดียวมาป่าวันนี้สิจีห้องนี้ด้วยไหมส่วนสลีทีวิธีเดียวมาป่าวันนี้สิมีโอซาเนี่ยด้วยไหมส่วนคนนั้นมีแล้วก็รูปายุนี่สักผู้ใดจะจ้องวิบิดาสิเส้นโบราณถ้ากูสักผู้ดูแลวิธีบอกวิธีดูคนเราปีแรกมาเสียใจไม่พิจารณาส่วนเองแต่ผมเป็นพิจารณาเสียใจไม่พิจารณาส่วนเองผมเองยัดตัวเลยสาวจีจี
ตะกอนไล่สุดเลยเสียเส้นเนี่ยมาที่ไหนตระไรยงตระไรยงสวารีน้องส่งมาบ้างพี่รับผู้เองตระไรยงตระไรยงป่ารู้สิไอ้เสียเส้นกูนั่นมันเบี้ยแล้วตระไรมันน่าหัวร้าลงนั่นมันเบี้ยเนี่ยสิกูจำพี่วีรบ่อเรื่องเสียเส้นส่วนสักผู้ดวาริกาบ้างน้ากูจำพี่ราศนตรดาดวาริกาน้าอายุงะเช่นชาเลยย่าเลยอาจีเลยสูสิอดีมหาดายุโลกของมหาดากรรมย่าเลยอาจีเลยอดีสุรากรรมล้วนโลกได้เป็นแต่ยังดีวิธีก็อายุนี้อากงเนี่ยด้วยจังสิ่งที่จะเจริญย่าละก่อนเนาะสิ่งลีกุจิตเราคุณวันนี้มาจากสิ่งลีกุมาเจอสิ่งลีกุสิ่งเจริญสิ่งลีกุเช่นไรเราได้อายุเยอะกว่าอดีมหาดายุโลกของหลายส่วนใช่ไหมดาราเรามันน่าวาระดาราเรามันน่าวาระสักคู่ดวาริกาสักคู่ดวาริกาปีมันดายงวิธีพิหังกาปีมันดายงวิธีพิหังกาปายงเนปีปายงเนสักคู่ปตาดาดูสักคู่ปตาดาดูอะดูชิชูอะดูคู่ปัจจัดีมาสาเวคู่ปัจจัดีมาสาเวดาบวันตะเช่อลอนด้วยดาบวันตะเช่อลอนด้วยสักคู่ปตาดาไนสักคู่ปตาดาไนปายงเทียนจินโตยอกตะเพียนปายงเทียนจินโตยอกตะเพียนวินกะสลณะวินกะสลณะวินกุปิสีดาวินกุปิสีดาปินสะดวาระวิสัณปินสะดวาระวิสัณวิญญาณสักคู่วิญญาณสัมปะไดชัยสัมปะไดชัยสันติรณะสันติรณะโหทอโหทอง้อคนละเจง้อคนละเจตายุณเจตายุณเจนิพพิเลยังนิพพิเลยังรูปายุณเนรูปายุณเนสักขุปตาดาโดสักขุปตาดาโดเสกคนละเชสักคนละเชลุตเตสียกาลุตเตสียกาทุติยะตะดายุณอิทุติยะตะดายุณอิวินิจฉัยวินิจฉัยสุชินสีโตวิธิติสุชินสีโตวิธิติสักขุดวาริกาสักขุดวาริกาอติมหันตายุณวิธิมีอิอติมหันตายุณวิธิมีอิโพนาโพดาวินผิดไตตะเมียผิดอิวินผิดไตตะเมียผิดอิดารมณวาระตะดารมณวาระสักขุดวาริกาอติมหันตายุณวิธิผิดหังการูปายุณเนสักขุปตาราโตชิชูอะตุอุปัจจติมาสาหิอติตะบะวินตะเช่อลนတွင်สักขุปตาราไนรูปายุณทินจินโตยอกตะဖြင့်บวินกะสลณะบวินกุปิสีดาปินสะดวาระวะสันสักขุวิญญินตัมปะไรสัยตันติรณะวุฑโฑโซขุนะเจยตะดายุณ2เจยဖြစ်ပြီးလည်းယင်รูปายุณเนสักขุปตาดาโต38เฉยุตเตสิยะกะดุติยะตะดาโยอิเปเนเปียนฉุชิชีโตวิธิติสักขุดวาริกาอติมหานายโยวิธิมีอิผู้นอกบวินผิดไทตะเมียผิดอิมุทิบงเปลี่ยนตัวบ่เนาะสาวเทศน์แม่นน่ะเปลี่ยนแล้วအခုအာသောတန်ဒွာရိကာဖြစ်ပုံကိုပြောပြရအောင်အတန်ကြားတဲ့ခါမှာသောတန်ဒွာရိကာသောတာဆိုရင်နွားနာပေါ့နော်ဒွာရအပပေါ့နော်နာပေါ့သောတာပတာရကိုပြောတယ်သောတာပတာရအကြောင်းပြပြီးတော့စိတ်အစဉ်ပေါ်တဲ့ပုံကခုနကပြောသလိုပဲခန္ဓာကိုယ်ထဲမှာသောတပတ္တရာယုတ်ကံအမြဲတမ်းဖြစ်နေတာအတန်ကြာသည်ဖြစ်စေမကြာသည်ဖြစ်စေပေါ်နေတာပေါ်ပြီးရင်တော့ပျောက်မှာပဲ50တလုံးမြောက်ရောက်ရင်သူတက်တန်းကုန်သွားတယ်50နှလုံးမြောက်ရောက်ရင်သူမရှိတော့ဘူးအတိတ်ဖြစ်သွားတယ်သောတာပတ္တရာတွေခန္ဓာကိုယ်ထဲမှာအမြဲတမ်းပေါ်တယ်အ
พอไปเมื่อตัวกันเสพผู้ยาเสพเสพผู้ยาด้วยจังเดียพี่เด็กตัวดับดาราอุตส่าห์เบี้ยวมาอะไรก็จะรอดีนี้มาบ่อเลยตัวดับดาราจังมาเบี้ยวดีดีมาเลยตัวดับดาราบ่อเลยตัวดับดาราบ่อเลยตัวดับบ่อเออที่ยาวได้กันมาตัวดับดาราบ่อเลยตัวดับดาราเนี่ยตัดได้อยู่ในใต้มาตัวดันเนี่ยผ่านในใต้มาเลยส่วนตัดดันในใต้นั่นเองมาตัวดับดาราลีเลยพอเลยเอริตัวดับดาราพอเลยใช่ไหมเบื่อแต่ยังเนี่ยใช่ไหมตั้งคลาสิกเลยพอเลยนั่นเองมาเลยเป็นนายุตัวดายุพอเลยเอริตัวดายุเนี่ยที่เคยรู้ยันในเราเด็กในเบื่อมาป่าวเงินมาที่อาจารย์ยกเพื่อสิริเดบอลายอาจารย์เล่นบอลายนายกเล่นนายกกันนายเล่นมาบอลเลยอาจารย์ก็เล่นเอรีนบอลเลยอารมณ์อยู่บอลอะไรขนาดมาตัวตาบัตรากาเลยตุลว่าแม่ลุลูกทานเลยตาตาอยู่งาเลยตุลย่าแม่ลุลูกเลยตาตาอยู่งาตัวตาบัตราบอมาเทนเล่ลุลูกตัวดับดาราก็ตัดดายงูพายอยู่ในลูกโลกเราเนี่ยตัวนักกูก็ไอ้ลูได้ใจในอาคารได้ป่ะไอ้ลูอยู่เราได้ผ่านมาแต่กูว่าลาได้เดี๋ยวแต่กูว่าขันอยู่ได้ป่ะตัวดับดาราก็ขันอยู่ได้ป่ะตัดดายงูลาได้เดี๋ยวไอ้ลูอยู่เราได้ก็กูแล้วกูปีบ้านเราหมดแต่งานเลยไปเอออาชีพเมย์ตัวตากันเลยไปอาคองเมย์สุยันดาวมาเนาะแต่งานเลยไปเอออาดีเลยตัวตากันเลยไปที่จีตากันเลยไปเอออาดีเลยสุยันดาวมาเราจะเลยส่วนสิ่งที่คู่สานจะเลยเนาะที่บนสิ่งที่บ่อเลยสิมาไปตัวตาเลยบ่อเลยตาตาเลยบ่อเลยตัวนั้นคือลุลุเดมที่บนสิ่งที่ที่กันได้ยาวได้สิมาตัวมันไปดีตัวเราไม่เลิกลบมาปีเดียวหรือก่อนดีเป็นการอะไรยาวได้ขนาดมาเราไม่เลิกลบปีตัวลบปีเดียวน้ำมาแต่ดีเดียวน้ำมาตัวปีเราใช้ขนาดถ้าใครได้ในเช่นเอาน้ำมาใช้ขนาดวันเช่นเอาน้ำมาเช่นเดียวไหมนะครับบุญเสกุลเลยถ้าใครได้ในตัวปีเราใช้ขนาดนี่มาบุญเสกดีเชื่อกันที่ด้านบุญเราหมอบุษีก็บ่วนลงหมอบุอายุอันตีเย่ทักไข่หมู่ขายารอลูกตัวเลยตัวสีดำสีก็บ่วนเลยลูกบุกมาบ่วนหมอบุดาลูกบ่วนเพียวันอันนี้ลูกบ่วนงานนั่งเจ็บเฉยวะบ่วนงานสั่นนะบ่วนกูเบสีดำปีเดียกันมาบ่วนเจ็ดตัวบีสูรอเป็นสัตว์เราวิจารณ์สิครีบอลล์อันนี้เป็นก็จะยาเลยอายุอันเด็กกูมาตีเลยเป็นสารุราวิจารณ์เสียผู้เรียนกูไปเสียแล้วสวาเลยอายุอันเด็กกูมาตีเดียวได้ไหมอายุอันเด็กยังใช้คำบูรค่าเลยผู้เรียนก็สารน่าสวาเลยอายุอันเด็กยังใช้คำบูรค่าเลยอายุอันเด็กกูมาตีที่เป็นสารุราวิจารณ์เสียบอกกาจามาเป็นสารุราวิจารณ์เสียกาที่กาลกูยาวนี่เลยบ่ที่ตัดได้ยังเลยที่มาบอกเราพี่เห็นตัวเล็บยังไม่ไปกูพี่ละช่วยหน้าวะด้วยอันที่จีจีวันเราอันที่จีจีวันดีมาส่วนอันที่ตะคู่บ่อนี่มันนักคู่มันต้องตัวสักคนนักคู่แบบได้ใช่ไหมตะคู่นักคู่เลี้ยงกุ้งยอดแต่ดังกูยาวนี่แหละแต่ดังอยู่เลี้ยงกุ้งเป็นสัตว์เราวิจารณ์สิ่งนั้นดีเลยพี่เห็นที่นี่มาตัวตาเวียนตัวตาเวียนแล้วที่กาลกูยาวนี่แหละอาจารย์กูดีมาพี่จะขาดตามเรื่องเส้นเนี่ยอาจารย์กูดีไหมแต่ดีแล้วนะโอ้พอสองคนนั่นเจดรายอมเอริสัยด้วยเนี่ยอาจารย์กูดีไหมที่กันแล้วยาวด้วยขานะตัวตาบดารากาเลยสักคนกูจะทำดีวันเลยตัวตาบดารากูลาได้เด็ดตาตาโยงอะไรสักคนกูจะทำดีวันทำไมสิ่งนี้ได้สิ่งนี้ได้ที่ยาวได้ขายยาวที่สิบวันสิบลีปอบีสูงสิ่งอะไรหายได้เพียงวันเป็นสบายพอดีกาลมาอายุเดียบบ่อยอันดับบ่อย
ดีกาละอธิชินีเดียร์แต่ยังดรายงานเลยพิสูจน์บันปนิเสรูปายงดีละที่เป็นสารราวิสันสกุเวญญ์ตามเดชัยตันดีนาโอ้ท้อสองคนจะยังดรายงดรายงเอริกาปนิเสกุดีแต่ยังเป็นสารราวิชีเนี่ยถ้าเป็นสารราวิชีเราป้องคนเราเนาะธรรมะจอรากาสกุดราวิชีวะคู่จอรากาต่อได้ราวิชีอาจารย์จะได้บอกว่าดีปงสันนี่เนี่ยสิบโบราณวิสุยเองตู้กูป้องคนเราขามาเป็นสารราลูกคนเป็นสารงาตัวละก็เป้าเนาะปัตตาระยกุบโยนะเป็นสัตปัตตาระโยนะเอริมาชิดะสิ่งเสงโกเป็นสัตวาริกาลูกคนเป็นสัตงาสราสกุตโตดะกานาสิวะกายะเอริโยมเป็นสัตวาริกาสิ่งเสงดุยเนี่ยอายุมติเลขามาตัวปอนิเสกุเวติโลยะเจ้าตัวยันตุติโลมีกุฎีมารูปายงติโลเลรูปายงว่าดีนิยามบ่เลยดีนิยามาตัดนั่นดีเลยดีมาเนี่ยเจ้าวันกูเลยตัดได้ยังว่าดีมาบ่เลยแต่ที่เราลุ้นเสียงตัดได้ยังตัดนั่นดีว่าเลยดีมาตัดได้ยังเจ้าวันไอ้รูปแบบนั่งดีมาบ่ไหมดีเอาเองตัดนั่นดีไหมย่าตาดีมาบ่ไหมดีเอาเองตัดนั่นดีไหมนะด้วยอายุดีมาบ่ไหมดีเอาเองตัดนั่นดีเส้นอันตันอันนั้นย่าตาด้วยอายุนี้พอไปแล้วมาเปลี่ยนตัวเองมาเป็นสารราวิสันนะสักคู่เองจะต้องได้วิญญาณนะวิญญาณสีว่าวิญญาณวิญญาณตามเรื่องใต้หน้าอกเขาส่อใจอยู่เนี่ยพอไปแล้วดีอ่ะเปลี่ยนปีกาจะมาที่ปงสันเนี่ยเปลี่ยนตีลมีอ่ะเปลี่ยนปีได้ฮะในส่วนนั้นมันน้อยตอนนั้นเป็นตีลมีอ่ะดูที่จากปีนี้เต็มไม่เต็มงานจะมาบ่ายเปลี่ยนปีลุ่นเปลี่ยนคอลุ่นเนาะมันน้อยตอนนั้นวิธีเนี่ยเปลี่ยนคอลุ่นจำปองพอรู้ยังที่เป็นสารราวิธีเนี่ยก็ปอนิเซลิโอเป็นตัวพันอยู่ที่ชิลูยังเปล่าตัวเองตุจำพี่ก็พอรู้มั้ยนะที่เป็นสารราวิซาเป็นสารราวิธีเดียกันปิสุบังกูเวตีนะปิสุบังอายุกูเวตีนะครับรูปตาดายุเนี่ยต้องดับดาราการที่มาบอกเลยโรเจนไตสันพี่ได้คำอธิษฐานว่าแต่เช่นลงในขามาบุญแต่เช่นตะคูปีได้ขามาใต้ชายในกิจสามปีวันปีเห็นบุญลูกได้บุญญาได้ปีเห็นเป็นสารราวิสันเสนาตัดได้ยังดีเลยตอนได้วิญญาณตามเรื่องสันตานินาโอ้พอสองคนจะได้รายุดีมาตอนได้บิดาราโอ้ตัดได้ยังโอ้ชกสงวนไอ้ที่ตัดได้ยังโอ้จอมพี่พี่เราพอได้เสียเสียงอะไรปีสงวนปีรู้เสียงเสียเสียงปีได้ส่วนท้องสันได้บุญเปลี่ยนเสียแล้วจะเข้าไล่สุดใช่ไหมนะเปียงส่วนเราต้นตาบดาราปีนี้มาเจอเราต้นตาเวียนเนี่ยปีนี้มาเลยต้นตาบดารามาพาเทมาเลยส่วนตาตายุ่งเทมาตาตายุ่งเทมาเป็นสารราวิสันต์ต่อได้วิญญาณตามเรื่องสันตินาโอทศคุณยศได้ยินในเจ้าที่เป็นรูปายุเนี่ยตาได้ยินเนี่ยต่อได้บาราลูกเสกคุณเชื่อยศได้สิยากาดุริยาได้ยินที่เบเน่เปียเวชเช่นจิตวิธีดีมันต่อได้ดวาริกาที่มันได้วิธีนี้ทุนเราบุญพิจารณาเมียพี่อยู่เขาไล่สุดเลยตาระมณาวาระดารมนาวาระโสดาดวาริกาโสดาดวาริกาอธิมหันตายุวิธีที่หังกาอธิมหันตายุวิธีที่หังกาตัดดายุเนตัดดายุเนโสดาปตาระดูโสดาปตาระดูพิชุอดูพิชุอดูอุปจาติมาสะเวอุปจาติมาสะเวอดีตบเวนอดีตบเวนเจ้าลอนด้วยเจ้าลอนด้วยโสดาปัตตาดานัยโสดาปัตตาดานัยตัตตายุถึงจึงโยกตะเพียงตัตตายุถึงจึงโยกตะเพียงวิงกสลนะวิงกสลนะวิงกุปิเสดาวิงกุปิเสดานิสสะดราวิสสะนิสสะดราวิสสะโสดาเวญญ์โส
โตตาวิญญ์ธรรมเดชานธรรมเดชัยธันติรณะธันติรณะบุตรบุตรโมคุณเจโมคุณเจรายุณเจพิบิลยังรายุณเจพิบิลยังท่าดายุณเนท่าดายุณเนโตตาปตาราดูโตตาปตาราดูเจ้าคุณเจยุทธเสียกาเจ้าคุณเจยุทธเสียกาปิยาดรายุอีดุริยาดรายุอีเอเนเปียเวเอเนเปียเวทรงเชื่อสิทธวิธีดีสิทธวิธีดีโตตาดวาริกาโตตาดวาริกาสิมหันดายุวิธีมีอีสิมหันดายุวิธีมีอีโทนาโทนาตัวเองพิจารณาธรรมญาณพิอิตัวเองพิจารณาธรรมญาณพิอิถ้าเขาเปลี่ยนสวยดีตระรามนาวาระนาวาระโตตาดาริกาติมหานายวิธีพิหังกาตัตตาดายุนิโตตาปรปตาราดูเชื่อดูอุบาจติบาสายิติดาเบวินตเชลอนเวนโตตาปตาราไนรูปายุทิตัตตาดายุอายุทิจินโตยอดเตพิบวงอาสลนะบวงกุฎิสีดาวิสวาดาราวิสันโตตาวิญญ์ตัมปะเรไซตันดีระนะโรโดโซคนะเจนตะดายุณะเจนผิดบีเลยินตะดายุณะโตตาปะตาราดุ38เฉยุทธสิเยกะดุติยะตะดายุณีเบเนเปียงริชุชิงสีโตวิธีติโตตาดวาริกาอติมหานายวิธีมีอีทูนาบวินผิดได้ตะเหมียผิดอีโตตาขานะอะนังโอดีเลยเสียสินผิดผู้สินนักงานมาฆานะปตาระชื่ออ่ะแล้วขันธายุชื่ออ่ะขันธายุว่าอภิญญามาผิดอ่ะอันนั้นฆานะปตาระก็นักงานมาผิดแล้วฆานะปตาระนักงานมาผิดဆိုတော့ดูแลရုပ်ရည်သဘာဝအတိုင်းအဟောင်းပြောင်းအစ်စ်ပေါ်ဖြစ်နေအောင်အစ်စ်ကဘယ်လိုလာလဲဆိုရင်စိတ်ရဲ့ခန္ဓာတိုင်းမှာခန္ဓာပတာရခန္ဓာပတာရခန္ဓာပတာရတွေအစ်စ်တွေလာနေပေါ်ပြီးတဲ့အချိန်ကစပြီး50တခုမြောက်တုံညာလေး50တခုတွေရှိတယ်52ခုဆိုမရှိတော့ဘူးအတိတ်ပြောရင်အဲလိုမျိုးဆက်တိုက်ပေါ်နေတာခန္ဓာကိုယ်ထဲမှာပေါ်နေတာနှစ်ခေါက်မှာအဲ့တော့ဒီနေရာလေးမှာဒီနေရာလေးရောက်တဲ့အခါမှာတဲ့နော်ခန္ဓာပတာရာလည်းပေါ်တယ်သူနဲ့တိုက်ဆိုင်လို့ရနိုင်လောက်တဲ့ခန္ဓာယုံကလည်းပေါ်တယ်တပြိုင်တည်းပေါ်တယ်ရှင်းနေတော့လည်းပေါ်တာမဟုတ်တပြိုင်တည်းပေါ်တယ်အဲသူတို့နှစ်ခုတိုက်ဆိုင်ပြီးပို့တော့လေးစုတာပေါ့နော်လေးစုလိုက်တဲ့အခါမှာအပြင်ကခန္ဓာယုံကနှာခေါင်းထဲကိုရောက်သွားတော့အဲခန္ဓာနဲ့ခန္ဓာယုံကစပြီးအလုံးလုံးထားတယ်ခန္ဓာယုံကလာတိုက်တယ်ခန္ဓာပတာရကခံယူထားတယ်ပေါ့ခန္ဓာယုံကခန္ဓာပတာရဘက်ကိုသူ့ဝင်နေခန္ဓာပတာရကခန္ဓာယုံကိုလှမ်းပြီးတော့ဆွဲယူတယ်အဲလိုမျိုးဟိုလောလောထားခန္ဓာပတာရအားကောင်းတယ်ခန္ဓာယုံလည်းအားကောင်းတယ်ဆိုရင်တောင်မှစိတ်တစ်ခုစားကြတယ်သူတို့နှစ်ခုတိုက်နေတဲ့သူတို့နှစ်ခုချိတ်ဆက်မိဖို့အလွတ်လုံးနေတဲ့အချိန်လေးမှာချိတ်ဆက်လို့မပြီးခင်ဖြစ်ပြီးပြတ်သွားတဲ့ဘဝင်ကြတော့အတ္တဘဝင်လို့နာမည်ပေးတာပေါ့နော်စိတ်အစဉ်ဖြစ်ဖို့ရာအတွက်သူတို့နှစ်ခုတိုက်ဆိုင်နေတဲ့သဘောမျိုးမရှိတဲ့အချိန်မှာဖြစ်သွားတဲ့ဘဝင်တော့ရိုးရိုးဘဝင်စိတ်အစဉ်ဖြစ်ဖို့ရာအတွက်ခန္ဓာပတာရနဲ့ခန္ဓာယုတိုက်ဆိုင်နေတဲ့အချိန်မှာဖြစ်ပြီးပြတ်သွားတဲ့ဘဝင်ကြတော့အတ္တဘဝင်ဒါကတော့ခန္ဓာခန္ဓာပတာရလည်းအာကောင်းလို့ခန္ဓာယုံလည်းအာကောင်းလို့မြန်မြန်ပြီးသွားတာအဲတကယ်လို့စိတ်တစ်ခုစားရတဲ့မပြီးဘူးနှစ်ခုစားကြအောင်လုပ်နေရတယ်ဆိုရင်အတ္တဘဝနှစ်ခုဖြစ်တယ်ဒီလိုပြောမှာခန္ဓာပတာရပုံနဲ့အာနေသွားလို့ခန္ဓာယုံကပုံအာနေသွားလို့
เนาะตรุไต่ฉันนี่ได้เฉยมาขันธ์ปารณะเนี่ยขันธ์อายุไต่ฉันนี่ได้เฉยมาบวงเสฏิยะปอบี้เปี่ยวตัวละ3กา3คู่ชื่อตัวละส่วนไอ้3คู่บวงเสฏิ3คู่ลงที่อดีตบวงอะกูดีมาปี้ตัวละคาจ้ะรอสิทธิ์ทุกษาเว้ยจ้ะรอไต่ฉันนี่ได้เฉยมาผิดแต่ဘဝစိတ်ကလေးကိုအတ္တဗုဒ္ဓနာမည်ပေးတယ်တိုက်ဆိုင်ပြီးတဲ့အခါမှာခန္ဓာယုံဒီခန္ဓာဘွာရနှာခေါင်းမှာရောက်သွားတဲ့အခါကျတော့နှာခေါင်းမှာရောက်ရောက်ဆင်းမဲ့တတ်ခိုက်တဲ့အနေနဲ့အဆက်လက်တွေပို့လိုက်တဲ့အခါမှာဘဝစိတ်ဒီနော်တိုက်ခိုက်တာအခါရတယ်ခါရတဲ့အတွက်ကြောင့်ဘဝစိတ်ဒီလှုပ်ဝိုင်းလှုပ်ပွင့်နှစ်ခါဖြစ်တယ်သို့တော့အဲ့ဒီအာယုံဘက်ကတော့မလဲနိုင်သေးဘူးသူသိနေကြကံဓမ္မမို့ကမ္မနမိတ်ဂတိနိမိတ်ကိုပဲသိနေစေတယ်ဆိုတော့အာယုသိရဲ့ရိုက်ခံမှုကြောင့်ဘဝနှစ်ခါလှုပ်သွားအဲပြီးတဲ့ခါမှာဘဝရက်သွားအာယုရိုက်ခတ်လို့ရက်သွားအဲပြီးတဲ့ခါကျတော့မှပင်စရရဝဇန်စိတ်ပေါ်လာပြီးတဲ့ခါအဲ့ဒီစိတ်ကြာမှအဲ့ဒီစိတ်ပေါ်တဲ့ခါကျတော့မှအနတ်ကိုစသည်တယ်ဒီအနတ်ကတော့ဒီမှာစဖြစ်တာပဲသူ့ကိုအကြောင်းပြုပြီးတော့ပေါ်တဲ့စိတ်ကဒီမှာဒါဟုတ်ပဲဒီပဋ္ဌာန်းတရားတော်မှာကြာတော့ပုရိဇာတပိစယောလို့ခေါ်တာဒီပင်စရတဝဇန်စိတ်ရဲ့အကြောင်းတရားကအနတ်အဲဒါအနတ်ကိုသိပြီးတော့ဒီပင်စရတဝဇန်စိတ်ရပေါ်လာတကယ်လို့သာဒီအနတ်မရှိရင်ဒီပင်စရတဝဇန်စိတ်ပေါ်စရာအကြောင်းမရှိအနတ်ဒီအကြောင်းတရားပင်စရတဝဇန်စိတ်ဒီအကျိုးတရားအဲဒီအကြောင်းနဲ့အကျိုးမှာဖြစ်တဲ့အချိန်ကိုတွေ့တဲ့အခါကျတော့အကြောင်းတရားကဒီမှာဖြစ်တယ်အကျိုးတရားကဒီရောက်မှဖြစ်တယ်ဒီမှာအကြောင်းတရားကဒီမှာဖြစ်တယ်အကျိုးတရားကဒီမှာဖြစ်တယ်တကယ်တမ်းကတော့အကြောင်းအကျိုးမိတာကတော့ဒီချိန်မှာမိတာပေါ့အကြောင်းအကျိုးတိုင်းခန္ဓာယုံကအကြောင်းပေါ့ဒီပင်စရဝဇ္ဇစိတ်ကအကျိုးပေါ့သို့တော့ဒီအကြောင်းတရားဒီအကျိုးတရားမပေါ်ခင်ရှေးမာတွေကပေါ်တာဒါမျိုးကိုပုရိဇာတလို့ခေါ်တာအရင်ပေါ်အကြောင်းတရားကအရင်ပေါ်တယ်အကျိုးတရားကနောက်မှပေါ်တယ်အခုဒီမှာပင်စရတဝဇ္ဇစိတ်ကလေးပေါ်တယ်ခန္ဓာယုံကိုသိတယ်ပြီးတဲ့အခါမှာပင်စရတဝဇ္ဇစိတ်ပြောက်သွားတယ်သူကအတိတ်ဖြစ်သွားပြီးရင်ခန္ဓာဝိညာဉ်စိတ်နဲ့ခန္ဓာယုံကိုသိတယ်ဒီကံလာရောက်လာတဲ့ခန္ဓာယုံကိုသိတာပြီးရင်တံပတေဆိုင်သံဒီရဏဟောထောဇောခုနှစ်ကြိမ်တရာယုံနဲ့ခန္ဓာယုံကိုသိတယ်ပင်စရတဝိဇ္ဇံကစပြီးတော့ဒီတရာယုံအထိခန္ဓာယုံကိုသိတယ်ဆိုတဲ့နေရာမှာပေါ်ပြီးတော့မပြောင်းသေးတဲ့ခန္ဓာယုံကိုသိတာကိုပိဿုပံခန္ဓာယုံလို့ခေါ်တယ်။ဒရာယုံစိတ်ကလေးကခန္ဓာယုံကိုသိတယ်။ဒရာယုံစိတ်ကလေးပေါ်ပြီးပြောင်းသွားတဲ့အချိန်ကျတော့မှဒီအချိန်အထိကခန္ဓာယုံလည်းရှိတယ်။ခန္ဓာပလာတာလည်းရှိသေးတယ်။ဒီရောက်တဲ့ခါမှာမရှိတော့အဲဒါဆိုရင်တော့သူအတိတ်ပေါ့။အဲတော့ဒရာယုံစိတ်တွေကလည်းပေါ်နေစေခန္ဓာယုံကိုပဲသိတာအဲ့တော့ပင်စရတဝိထီမှာပါဝင်တဲ့စိတ်ပေါင်း14မျိုးသည်စိတ်ကြိမ်နှုန်းပေါင်း14မျိုးသည်စိတ်ကြိမ်နှုန်း14ခုလုံးသည်ပေါ်လောလောဆယ်ပေါ်နေတဲ့မပြောင်းသေးတဲ့ပိဿုပ္ပံအာယုံကိုပဲသိဒီမှာကြတော့ခန္ဓာဒွာရိကာလို့ပြောဆိုတာဒီမှာကြတော့ခန္ဓာယုံဒီခန္ဓာပတာရဒါလည်းခန္ဓာပတာရခန္ဓာယုံခန္ဓာဝိညာဉ်အဲ့လိုပြောဆိုတာခန္ဓာယုံခန္ဓာပတာရခန္ဓာဒွာရိကတခေါက်လိုက်ဆိုခြင်းတတာရမဏဝါရတတာရမဏဝါရခန္ဓာဒွာရိကခန္ဓာဝါရိဒွာရိကအတိမဟန္တာယုံဝိထိဖြစ်ဟံကအတိမဟန္တာယုံဝိထိဖြစ်ဟံကခန္ဓာယုံနှင့်ခန္ဓာယုံနှင့်
ฮานาบตาดาโดฮานาบตาดาโดชิสุอะดูอุบาจาติมาสาเยชิสุอะดูอุบาจาติมาสาเยอดีตบวนตะเชอะลอนတွင်อดีตบวนตะเชอะลอนတွင်ฮานาบตาดา၌ฮานาบตาดา၌ขันธายုံถิญจินโตยောက်ทะเพียงขันธายုံถิญจินโตยောက်ทะเพียงภวังกาสลณะภวังกาสลณะภวังคุปิสิดาภวังคุปิสิดาปินสะดวาราวิสันปินสะดวาราวิสันฐานะวิญญาณฐานะวิญญาณสัมปฏิสัยสัมปฏิสัยสันติรณะสันติรณะโพธะโพธะโสขุนเจโสขุนเจรายุ2จิงผิดปีละยังรายุ2จิงผิดปีละยังขันธายุเนขันธายุเนอานัปตาดาโตอานัปตาดาโต39เช39เชทุติยเสยากาทุติยเสยากาทุติยตรายุอีทุติยตรายุอีเห็นนี่เปลี่ยนอยู่เห็นนี่เปลี่ยนอยู่ทุชินสีโดวิธิติทุชินสีโดวิธิติฐานะดวาริกาฐานะดวาริกาปิมันดายวิธิมิอติมัตตมหันดายวิธิมิโทนาโทนาอีโกเวผิดได้ตะเมียผิดอีตะขอเปลี่ยนตระระมณวาระตระระมณวาระกันนาวารีกันนาดวาริกาอติมหานายวิธีพิหังกากันดาโยงเนกานาปตาดาโตชิสุอตุอุปัจจติมาสาหิอติดาบวินตะเฉอลนเวกานาปตาดา၌กันดาโยงถิ่นจินโตยောက်ทะภิญบวินกสลณะบวินกุปิสีดาปินสะดวาราวินสังกานาเวญีตัมปะเรไซตันดีระณะวุฑโฑโซ9จิตระยง2จิผิดปีละยิงกันดายง2ฆานะปะตาดาโต39เฉยุทธสิยะกาดุติยะตระยงอิเบเนเปลี่ยนฤฉุจิสีโตวีถิติฆานะดวาริกาอติมหันดายงวีถิมิอิทุนะบวินผิดไทตะมะผิดอิโอ้นานจังเจ๋งสาธิสิทธิ์อเซนยะตาติเรสิทธิ์อเซนชีวาปาริกาวุฒิเปโบเซนชีวาปตาระโลอะชีวาตาระกาเผ่มาขึ้นมาเลยเซนชาบอมาขึ้นมาชาบอมาบรูขึ้นนี่ล่ะเลยส่วนสิทธิ์อเซนในใต้มั้ยส่วนดีกาละมาเลยชีวปราระอติขึ้นอ่ะดีกาละมาเลยอติขึ้นดิดีกาละมาเลยอติขึ้นสิทธิ์เยขณะใดขณะใดมาดลัสะขึ้นนี่ล่ะชีวปราระนี่ขณะกูมาขณะใดขณะใดชาบอมาขณะใดขณะใดอติอติขึ้นนี่ล่ะตะตันสิทธิ์เนาะเนี่ยเปี่ยวตัวละชาบอมาชีวปราระဖြစ်တယ်ဗောနော်ဒီအတ္တဘဝစိတ်ကလေးပေါ်တဲ့ခိုက်တံအဲ့ဒီအချိန်မှာပဲဇိဝပလာရပေါ်တဲ့အချိန်မှာပဲရတယုံလည်းပေါ်တယ်ရှားပေါ်မှာစားစရာတင်လိုက်တဲ့ခါမှာရှားပေါ်မှာရတယုံပေါ်တာတပြိုင်တည်းပေါ်တာဒီတာမန်ကြည့်ရင်တော့စားစရာကငိုတဲ့ကဖြစ်နေနေတာဒီလိုမျိုးစဉ်းစားစရာရှိတာစားစရာငိုရဲဖြစ်နေနေတာရှားပေါ်မှာတင်လိုက်တဲ့ခါမှာတပြိုင်တည်းဖြစ်တယ်လို့စဉ်းစားလို့ခက်တာပေါ့အဘိဓမ္မာသဘောတရားမှကြည့်တော့ရှားဆိုတဲ့
ที่ชีวามดาระมโหมโหเดชาสเรโหอตงเคยอีกคนไหนกันขึ้นไล่ไปไล่ไปยีโกญาติอ่ะยีโก2ครั้งจี้ไม่ยาดโลเว2ครั้งจี้โลไม่ยาดโลเวโคชาโกเล2ครั้งเปลี่ยนจี้โลไม่ยาเวนะปรามาจี้ไล่ได้ชาเนี่ยดุริยาจี้ได้ครั้งมาเนี่ยชาไม่ดูไอ้ใจแม่งก็เปียวตี้โหละ2ครั้งจี้โลไม่ยาပထမကြည့်တဲ့ငါပြောသေးတယ်ဒုတိယကြည့်တဲ့ငါပြောသေးရမတူကျော်လိုက်ပေါ်လိုက်ပြောလိုက်ဖြစ်နေတာဟုတ်ခန္ဓာကိုယ်ထဲမှာမှဒီရုပ်တွေကပေါ်လိုက်ပြောလိုက်ဖြစ်နေတာမဟုတ်ကြောက်ခဲမှာလည်းပေါ်လိုက်ပြောလိုက်စိတ်တုံးမှာလည်းပေါ်လိုက်ပြောလိုက်ပဲကြောက်စိတ်မှာလည်းရုပ်တွေကပေါ်လိုက်ပြောလိုက်ပဲရွှေမှာလည်းရုပ်တွေကပေါ်လိုက်ပြောလိုက်ပဲဖြစ်ရင်ချိန်လုံးအားဖြင့်တော့အတူတူပဲပြောရမှာစိတ်တုံးရဲ့ပေါ်လိုက်ပြောလိုက်ဖြစ်တဲ့ချိန်လုံးနဲ့ဒီမျက်စိရုပ်ကလေးရေပေါ်လိုက်မျက်စိမှာရှိတဲ့မျက်စိရုပ်တွေရေပေါ်လိုက်ပြောလိုက်ဖြစ်တဲ့ချိန်နှုံးနေရာတစ်ဆက်ကမှာအတူတူပဲလို့ပြောမှာအဲရှားပေါ်မှာရှိတဲ့ဇိဝတာရရုပ်ခွဲစီတွေကလည်းပေါ်လိုက်ပြောလိုက်ဖြစ်နေတာအဲရှားမှာလာထိမဲ့စားစရာကလည်းသူကုန်လိုက်ကလည်းပေါ်လိုက်ပြောလိုက်ဖြစ်နေတာအဲအဲ့လိုမျိုးဟိုဖြစ်နေတဲ့အရာတွေမှာနော်ชาบอมาแล้วสีวาปตาระปอไล่ได้เฉยมาซ้าเสียมาแล้วรัตตาอยู่ปอไล่ได้เฉยมาตะเฉยนี้เว้ยดูบอกอ่ะถ้ากูคุณน่ะสาใบมาจ้ะတော့รูปายุเนี่ยสัพพุตาระโหลเสชุอตุอุปัจจติมาสาอยู่ไอ้หลูบอกอ่ะทีมาสนรัตตาอยู่เนี่ยสีวาปตาระโหลเสชุอตุอุปัจจติมาสาอยู่อุปัสสราဖြစ်တဲ့အချိန်ကိုပြောတာอตุဆိုတာကဟိုရှင်းနေတော့ねဟောဒီအတ္တဘဝစိတ်ကလေးဖြစ်တဲ့အချိန်မှာပဲဒါစိတ်ကပေဒါအနေနဲ့အသုံးပြုပြတာဒီတ္တဘဝစိတ်ကလေးဖြစ်တဲ့အချိန်မှာပဲဒီဇိဝတာရလည်းဖြစ်တယ်ရတ္တယံမှာလည်းဖြစ်တယ်နော်ဒီနေရာမှာဖြစ်တဲ့ဇိဝတာရနဲ့ဒီနေရာမှာဖြစ်တဲ့ရတ္တယံတိုက်ဆိုင်တယ်လို့ပြောတာမဟုတ်ဒီနေရာမှာဖြစ်တဲ့ဇိဝတာရနဲ့ဒီနေရာမှာပဲဖြစ်တဲ့ရတ္တယံတိုက်ဆိုင်မိတယ်အဲ့လိုမျိုးတိုက်ဆိုင်နေတာလောက်ကြတယ်လဲဆိုရင်ထုံးစံအတိုင်းစိတ်တစ်ခုစားကြတာပေါ့နော်ဒါဇိဝပတာရလည်းအားကောင်းမယ်ရတ္တယုံလည်းအားကောင်းမယ်ဆိုရင်အ ਨੇ ဆုံးစိတ်တစ်ခုစားကြတယ်အဲ့ဒါပုံမြန်ပြီးတော့၃ညာလေးတစ်ခုစားတဲ့နဲ့သူတို့ကိစ္စပြီးသွားတယ်ဆိုရင်မရှိဘူး၃ညာနှစ်ခုစားတဲ့နဲ့ခဏနှစ်ခုစားတဲ့နဲ့သူတို့ကိစ္စပြီးတယ်ဆိုရင်မဖြစ်နိုင်အ ਨੇ ဆုံး၃ခုစားကြတယ်ခဏ၃ခုစားပေါ့နော်ခဏအငယ်နဲ့တွေ့မယ်ဆိုရင်၃ခုခဏကြီးနဲ့တွေ့မယ်ဆိုရင်တစ်ခုဘလောက်ပဲပတာရအာကောင်းအာကောင်းဘလောက်ပဲအာယုံအာကောင်းအာကောင်းတို့ရဲ့အလိုလိုတဲ့အချိန်ကအ ਨੇ ဆုံးစိတ်တစ်ခုစားတော့ကြာတယ်ခဏအငယ်၃ခုစားကြာတယ်ခဏကြီးနဲ့တွေ့မယ်ဆိုတော့စိတ်တစ်ခုစားကြာအောင်အဲ့ဒါအဲ့ဒီအချိန်တွေမှာဖြစ်ပြီးပြတ်သွားတဲ့ဘဝစိတ်ကလေးကိုအတ္တဘဝလို့နာမည်ပေးလိုက်တို့ကိစ္စပြီးသွားပြီဆိုတော့ရတ္တယုံကဇိဝပတာရပေါ်မှာထင်းတယ်ပေါ့ထင်းတယ်ချင်းပဲမနောဒွါရကိုလည်းလှမ်းပြီးတော့ထားခိုက်တဲ့အနေနဲ့ရိုက်ထားလိုက်တဲ့အခါကျတော့ဘဝင်လှုပ်တယ်ဘဝင်ရက်တယ်ပြီးတဲ့အခါမှာပင်ဆက်ရတာဝဇန်းစိတ်နဲ့ရတ္တယုံကိုသိတယ်ပြီးရင်ဇီဝဝိညာဉ်တန်ပိဋ္ဆိုင်တန်တိရဏဩထောသောခုနှစ်ကြိမ်တရာယုံနှစ်ကြိမ်တရာယုံနှစ်ကြိမ်ဖြစ်တဲ့အခါမှာဒုတိယတရာယုံရဲ့ဒုတိယတရာယုံမှာလည်းဘင်းရှိတာဟုတ်ပထမတရာယုံမှာလည်းဥပတ္တိဘင်းကာလ၃ခုရှိတယ်ခန္ဓာ၃ခုရှိတယ်တရာယုံရဲ့ဥပကာလပထမတရာယုံရဲ့ဥပကာလပထမတရာယုံရဲ့ထီကာလပထမတရာယုံရဲ့ဘင်ကာလအဲ့ဒီအတိုင်းပဲဒုတိယတရာယုံမှာလည်းဒုတိယတရာယုံရဲ့ဥပကာလဆိုတာရှိတယ်ဒုတိယတရာယုံရဲ့ဘင်ထီကာလဆိုတာရှိတယ်ဒုတိယတရာယုံရဲ့ဘင်ကာလဆိုတာရှိတယ်ဒါကြောင့်စာပိုင်ထဲမှာဒုတိယတရာယုံဤဘင်နဲ့ပြိုင်နေဆိုတာဒီဒုတိယတရာယုံရှုပ်တဲ့အချိန်မှာပဲသက်တမ်းကုန်ဆုံးတဲ့အချိန်မှာပဲဟမ်ဒီရူပယုံစကုပ္ပဒါရဒီမှာဆိုရင်တော့ဇိဝပဒါရနဲ့ရတ္တယုံကလည်းတက်တန်းကုံဆုံးသွားတယ်သူတို့လည်းပဲကုံဆုံးသွားတယ်သူတို့အကြောင်းပြပြီးတော့စိတ်အစဉ်ကလည်းပြီးဆုံးသွားပြီပြီးတဲ့အခါမှာဘဝင်ဖြစ်တဲ့တလောက်ဖြစ်မယ်ชาบ้าကိုအကြောင်းပြပြီးတော့ဖြစ်တဲ့ဝိသီဆိုတော့ဇီဝဒွာရိကာလို့ခေါ်တယ်အ
สีวาดวรามาละได้ไปอายุงาราตายุงได้ขยามากสีวาดาระสีวาดาระนายราตายุงเช่นเช่นตัวยาวตะเพียงสีวาเวียนราตายุงเนสีวาดาระรูสีวาดวาริกาที่มาได้วิธีวะนะเข้าไล่สูตรเลยดารมนาวาระดารมนาวาระสีวาดวาริกาสีวาดวาริกาที่มหันตายุวิธีพิหังกามหันตายุวิธีพิหังการาตายุเนราตายุเนสีวาปตาระโดสีวาปตาระดูเชชูอัตุอุปัจจติมาสะเยเชชูอัตุอุปัจจติมาสะเยอดีตบวรอดีตบวรอัจฉะอลนฺรอัจฉะอลนฺรสักขุปตาระนายีวาอสีวาปตาระนายยีวาปตาระนายนาตายงเทญจินโตยอกตะเพียงนาตายงเทญจินโตยอกตะเพียงวิงคสละนาวิงคสละนาวิกุปิสีดาวิกุปิสีดาทิสะดวาระเวสสังทิสะดวาระเวสสังสีวาเวญญังสีวาเวญญังสัมปเดสัยสัมปเดสัยตันติระณะตันติระณะโหทโหทโสคุณเจโสคุณเจตายุณเจตายุณเจจิตีเลยิงจิตีเลยิงหาตายุงเนหาตายุงเนสีวาปตาระโดสีวาปตาระโดจะแท้คนในเช่จะแท้คนในเช่ทุติสียากาทุติสียากาทุติยาตรายุงอีทุติยาตรายุงอีเอเนเปียนเวเอเนเปียนเวโตชินสีโดโตชินสีโดปิติดีปิติดีสีวาดวาริกาสีวาดวาริกาอติมหันตายวิธิมีอติมหันตายวิธิมีอีโหนาโหนาวินဖြစ်ได้ตะเมียဖြစ်อีอวินဖြစ်ได้ตะเมียဖြစ်อีตะขอเปลี่ยนเลยดารมณวาระยตารมณวาระสีวาดวาริกาอติมหันตายวิธิဖြစ်หังการาตายุนิสีวาปตาระโตเชชุอะตุอุปัจจติมาสาหิอดีตบวรตะเฉอลนฺเตสีวาปตาระ၌ราตายุถิญจินโตยอกตะภิปวิงคสละนะปวิงคุปิสีดาติสสะดวาระวิสสสีวาเวญญตัมปะเรสัยตันติระณะวุฑโฑโสขณเจตะดายุ2เจ็งผิดปีเลยิยาดาราดายุงเนสีวาปตาระโต38เชยุทธเสสยกดุติยตตายุงอีเบเนเปียนฉุชินสีโตวิธิติสีวาดวาริกาอติมหันตายุงวิธิมีอีทูนาบวรผิดไทตะมะผิดอีนะขายาดวาริกาวิธีพระนครพุทธบายโหนาที่ได้กันมาที่มั่นที่ได้ปูมั่นที่ได้เอมั่นที่ได้ญาณมั่นที่ได้นามมั่นที่ได้เออที่ได้กันมาဖြစ်တဲ့စိတ်အစဉ်ကขายาดวาริกาวิธีတဲ့นาเจนเนี่ยไก่เตะเคเรอติโบฮะเอเรปูเรอติโบဆိုရင်ခန္ဓာကိုယ်မှာခាយပတာဒါရှိရမယ်အဲ့ဒါမရှိဘဲနဲ့ပူတယ်လို့သိတဲ့စိတ်မဖြစ်ဘူးเอเรလို့သိတဲ့စိတ်မဖြစ်ဘူးခាយဝิญญาณစိတ်မဖြစ်ဘူးခាយပတာဒါကအကြောင်းခាយဝิญญาณစိတ်ကအကျိုးခាយပတာဒါနဲ့ဘာနဲ့တိုက်မှာလဲဆိုရင်ဖုရဘာယုံပေါင်းခွင်တော့ဖုရပါယောဓာတ်နဲ့ပြောမယ်ဆိုရင်တော့ပထဝီတေဇောဝါယောဓာတ်ကြီးသုံးပါပူတယ်တိတယ်အေးတယ်တိတယ်ဆိုရင်တေဇောဓာတ်ကိုတိတယ်အ
ย่อเลยตีเลยมาเลยตีเลยอะไรก็ประตูอีกแล้วก็ตีละเต้นเลยตีเลยย้อมันตีเลยเต้นมันตีเลยถ้าก็วายอีกแล้วก็ตีละถ้าก็ไปพุทธบาลก็บังคับเลยนะประตูอีกเดียววายอันนี้นักกูได้ใช่มาใช่เสียมใช่มาไอ้เจ้ามากายปัตตาราสมาการจำชื่อได้ยากเลยการเมื่อใจยุสระก็ขนาดไรมาเจที่ผมเองใช่ยุบากาลามาเลยการเมื่อใจยุเจเลยกายปัตตาราบะเลยการเมื่อใจยุกายปัตตาราที่ผมเองใช่ยุบาทีเบนที่ผมเองใช่ยุบาทีเบนได้มาเจเลยที่ผมเองใช่ยุบากาลามาเจเลยไอ้ยาสาบอยู่แล้วบอกแล้วจะใช่พี่ผู้ยาด้วยจังเดียพี่นี่ละสิ่งที่พูดอย่างด้วยจังที่อาพี่เด็กกายบดาราหูกายเบี้ยวนะสิ่งที่หายาไม่หูได้ด้วยจังดูไม่เบี้ยวดีพี่เราพี่เราเลยพี่เป็นแต่ตอนสิ่งนั้นเบี้ยมาตัวสิ่งจังพี่ดีพี่สิไม่พี่ดีพี่สิพี่เป็นนั้นเบี้ยมาถ้าสิ่งจังพี่เด็กสิ่งบ่พูดอย่างด้วยจังที่อาพี่เด็กดูแลสักคนกูแต่ตอนเบี้ยเบี้ยมาบุรีมากายบดาราอยู่บ่ไอ้กายปัตตาระยกเวสีพอได้ใช่ไหมเว้ยตัวเนี่ยสัสลูย่านในเราเมื่อเนธามาเนียมาพุทธบายุงอะไรบ่ล่ะตัวเลยยกเวสีคือไอ้ยกเวสีนั่นคือบ่ล่ะเรื่องข้ามากายปัตตาระก็เลยขันได้นี่เนี่ยลุลุได้พุทธบายุงอะไรได้นี่เนี่ยลุลุได้แต่นี่จะมาสอพุทธบายุงอะกายปัตตาระไปกูปีตัวเลยกายปัตตาระพุทธบายุงนั่นสวยเลยไอ้เรื่องแล้วเราจะใส่ตะกุซ่าจานบีเรขามาเลยนะผมเองใส่ตะกุซ่าจานบีเรขามาตัวกิซาบีว่าหรอกพอดาบายุงดีกายปนาราสูเลยกายดวารามาลาเทนกายดวารามาเทนเองเจ็บเลยนะมโนรุนากุเลยลาเทนเลยใจขาดเลยใจขาดเลยด้วยจามโนดวาราสูเลยผมเองใส่กันที่ยังไงมูขายอะไรด้วยจังลูกตัวอะไรบ่ดูตัวตุ้ดีนี่จ้ะการทำอะไรไม่กระดิ่งไม่กระดิ่งนี่เสียเลยไอ้หลานได้จะไปกุมเล่นอะไรได้ขายอะไรด้วยจังตัวลูกบุญพี่ว่าเลยลูกบุญน่าจะพี่เลยปีเดียวขามายัดตัวเลยยัดปีเดียวขามาพระมาอุจงบอกอะไรสิกาเป็นสารราวิสันสิไอ้เป็นสารราวิสันสิบอกเลยขาจารมาที่กาลมาบอกเกเรพุทธบายมุสันติปีเดียวขาเป็นสัตว์เราสังเสียพิจารณาข้ามะกายวิญญาณสิบบ่อเลยตุพิจารณาข้ามะตามเรศังสิบบ่อเลยตุพิจารณาข้ามะตามดีนาสิบบ่อเลยหกท้อสิบบ่อเลยพิเศษสิบบ่อเลยวะดีสิบีอ่ะดีสิบีมาดีสิบบ่อเลยอ่ะดีสิบบ่อนี่สิมาสิกาสิกาเลยพิจารณาน้าวกาสิบีอะไรมาบ่อเดียวดีสิบลิปยาวตัวเลยข้าเจ้ามาตามดีนาสิบบ่อเลยท้าวตีอะไรสักพุทธบายงบไปตีละที่อันนั้นดีนะสิตีเดียพุทธบายุเนี่ยตามเดชะสิตีเดียพุทธบายุอ่ะอันดูดูไปเนาะเช่นกาลเราควาตัวเราที่ตามเดชะสิตีเดียเช่นนั้นว่ารูปายุตัดดังว่าเหตุเดียตามดีนะสิกาตีเดียขาจาโรพุทธบายุอ่ะพุทธบายุอ่ะแต่ปูจีว่าเราโอทอสิเนี่ยพุทธบายุตีเดียเราโสพระมาโสเนี่ยพุทธบายุตีเดียพระมาโสปอเลขัยดามาดาริยะเจ็ดวันมาชี้ดอกอันได้พิวันน้าก็สอนเรื่องมาบอกดีอ่าเรื่องว่าสุราจิตใจไม่สุนี่เดียสุนทีก็มีวิธีในจิตใจไม่สุนทีสิ่งที่ปอนี่ได้เสมาตู้เย่เชิงกาลาดีปิศาจบังกาลาดีปัทมะสอนปอเรเชิงกาลาลีไปทุกที่อาสมมาบอกดีว่าถ้าตู้เย่ปิศาจบังเชิงกาลาลีไปทีปัทมะสอนปอนี่ได้เสมาปัทมะสอนสิ่งเสด็จได้เนี่ยเอริกาลามาชีเดียวกันอะไรถ้าตู้เย่บอกว่าพระมหาสวัสดิ์สิริเดชเนี่ยเอริกาลามาชีเดกันจอมชีเดียวสิจอมชีเดียวอุดุจอมชีเดียวฮาราจอมชีเดียวเลยอะไรกูไปบอกว่าขันดาลูกของอะไรตุพระมหาสวัสดิ์เจ้าวาเลขามาดุริยาสวบล่ะเอริกาจันพระมหาสวัสดิ์เลยมีสิ่งอันใดพิวันนอกจากสวรีเลยมาบอกดีไอ้ลูกมีเนี่ยสิ่งที่คุบีมันคุบบล่ะคุบีคุบบล่ะเอริกามาสวบคนเจียบบล่ะคุบีคุบบล่ะแต่พระมหาสวัสดิ์เจ้าวาเลขามาปรมัตถรายุบอกล่ะปรมัตถรายุบอกเรื่องใช่ไหมสวรรค์ยังไม่ใช่ดอกแต่ตีที่ว่าดุริยะรายุเนี่ยมันบอกดี
แล้วก็ปรมัตถทรายเปี่ยวมาปีละคามาดุริยทรายปอละไอ้ดุริยทรายยงที่นะเป็นสรุราเวสังกายวิญญาณตัมเตสังตันติรณะโอภาสอ9เจทรายอยู่2เจมไอ้ทรายอยู่2เจอด้วยมาปอได้ไส้ปองเจนทุ้งเนี่ยด้วยมั้ยส่วน14กุติล้อล้อเซปอณีเซพุทธบายก็ดีดีกาลมาปอได้ดีกาลยောက်တော့มาตะตั้นเสมาดีกาลยောက်ได้คามาตะตั้นไม่ရှိတော့ตัวอติเพวาปินสรราวิสันอสาตรายอซกายดวาริกาวิธีด้วยมาป่าได้สิทธิ์ฤกาเจนทุ้งได้ด้วยมั้ยส่วน14สิทธิ์กาดีปอณีเซพุทธบายก็ตีไล่ทางตรายองสิทธิ์เปี่ยวตรายองสิทธิ์ดุริยตรายุงปอได้เฉยมาเพียงกาละยောက်ได้เฉยมาพุทธบายมาแล้วตะตั้นสิวาบีกายปตาระก็แล้วตะตั้นสิตวาบีตรุณคู่ก็จ้องอยู่พี่รอปอได้สิทธิ์เซนก็แล้วสิทธิ์เซนเนี่ยมาแล้วน้องซ้องสิทธิ์ก็แล้วตะตั้นสิวาบีก็ไอ้โหမျိုး3คู่ส่งพี่รอตะตั้นกုံว่าไอ้ตรายุงสิทธิ์เปี่ยวปွားพี่ได้เฉยมาဆိုရင်พุทธบายุงดิပိဿုပံဖို့တော့အတိတ်ဖြစ်သွားပြီအဲ့ဒီအတိတ်ဖွရပါယုံကိုပြန်ပြီးတော့သိကျင်နေဆိုရင်တော့ပင်စဒွါရဝီထိနဲ့သိလို့မရမနောဒွါရဝီထိနဲ့သိမှရအခုကဒါပင်စဒွါရဝီထိကိုပဲပြောပြနေတော့กายดวาระวิธีวะกายดวาริกาวิธีพุทธบายุงกายปตาระกายปตาระมาถ้าเทมาแล้วสอพุทธบายุงเทมาถ้าภาษิตเพิ่นแล้วสอกายวิญญาณเสพเพิ่นมาพุทธบายุงเนี่ยกายปตาระตะตั้นสิวามั้ยดิโยมမျိုးစိတ်အစဉ်ကိုကာယဒွာရိကအတိမန္တဝိသီလို့ခေါ်တယ်ခေါ်လိုက်ဆိုကြည့်မယ်ဒါဒါရမဏဝါရဒါဒါရမဏဝါရကာယဒွာရိကကာယဒွာရိကအတိမန္တယုံဝိသီဖြစ်ဟံကအတိမန္တယုံဝိသီဖြစ်ဟံကพุทธบายุงเนพุทธบายุงเนกายปตาระโตกายปตาระโตเชชุอตุเชชุอตุสุปัจจติมาสาฤสุปัจจติมาสาฤอดีตบวินอดีตบวินอเชอลนฤอเชอลนฤกายปตาระ၌กายปตาระ၌พุทธบายุงถึงจึงโตยောက်ทะเพียงพุทธบายุงถึงจึงโตยောက်ทะเพียงဝင်ကားဆလနာဝင်ကားဆလနာဝင်ခုပိစေတာဝင်ခုပိစေတာသင်္ဆာဒွာရဝိဇံသင်္ဆာဒွာရဝိဇံကာယဝိညာဉ်ကာယဝိညာဉ်သံပတိဆိုင်သံပတိဆိုင်တန္တိရဏတန္တိရဏဂုံထောဂုံထောသောခဏခြင်းသောခဏခြင်းပရာယုံနှခြင်းပရာယုံနှခြင်းဒီလည်းယဒီလည်းယဘုရားဘာယုံနှင်းဘုဒ္ဓဘာယုံနှင်းအယပတာရတို့ခယပတာရတို့29ချက29ချက်သစ္စေယကသစ္စေယကဒုတိယတရာယုံဤဒုတိယတရာယုံဤအင်းနှင့်ပြန်၍ဝိနည်းပြန်၍သုချင်းရှိသောဝီထိသည်သုချင်းရှိသောဝီထိသည်ခယဒွာရိကခယဒွာရိကတိမန္တယဝိထိမိတိမဟန္တယဝိထိမိဟောနာဟောနာဝင်ဖြစ်တိုင်းတမယာဖြစ်၏ဘဝင်ဖြစ်တိုင်းတမယာဖြစ်၏အဲဒါကဆိုဒရာရမဏဝါရဒရာရမဏဝါရကာယဒွာရိကာအတိမဟန္တယဝိထိဖြစ်ဟံကာဟောတပ္ပယုံနိကာယပတာရာတုရှေရှုအတုဥပ္ပဇာတိမဆာ၏အတိဒဘဝင်တစ်ချက်အလွန်တွင်က
ายาปตาราเนี่ยพอดบายุงทิ้งจินตุยอดเพียงกวิงาสลนากวิงกุบิสีดาปิสาดวาราวุสะกายาเวียนตัมบะเรย์ไซตัมบีเรนาวุทโธโสขนเจยตระยองนเจยพิปีเลยินพอดบายุงเนี่ยกายาปตาราดูตะเชขนเชยยุทธเสียกะดุริยาตระยองอีเบเนเปียนยีโชเชสีโดวิธีดีกายาดวาริกาอติมหันตายวิธีมีทูนาบะเวนผิดไทตะเมียผิดอีสามเณรเสียสาวสาวที่สามเณรต้องเสกตัวเวิธีสระใส่เส้นลงไปเลยแล้วเราจะบอกได้อายุกูตีละวิธีตีกันนี้มาช่วยกันเลยอายุกูยันตีบีโรมันเตียงพี่นี่แหละสิ่งกูจะเอาวิธีมองสิ่งละคนวิธีมองสิ่งสระปฏิทันเลยสิ่งพวงสิ่งสุดสิ่งกูจะเอาขันได้ไหมวิธีสิ่งแบบพี่ยังวิธีมองสิ่งพี่นี่แล้ววิธีสิ่งแบบพี่ยังวิธีมองสิ่งพี่นี่วิธีมองสิ่งสระเดี๋ยวฉันเอาหัวว่าปฏิทันนี่เป็นสุดีว่าไอ้นี่ได้ใช่ไหมไอ้แม่ผู้ช่วยจะใช่เราไหมวุฒิมอสัยว่าพอวันพอวันพอวันนี้พี่นะแล้วพอวันปฏิทันนี่สุดีอย่างดูดูไปเพราะว่าอสามาพิจารณาสิ่งของปฏิทันนี่เพราะว่าสู้มาพิจารณาสิ่งของสุดีไอ้ที่จะมาพิจารณาปงสันดูสิ่งของจ้าเราพอวันเราคนละภาวะอสปริฏฐานนี่สิภาวะอสงสิกะสุติสิไอ้ไอ้ปริฏฐานนี่เนี่ยปงสันดูဖြစ်တဲ့စိတ်တွေสุติစိတ်ရဲ့ရှေ့မှာဖြစ်တယ်냐ဘဝင်ဘဝင်လို့ခေါ်တာဘဝင်ဖြစ်တဲ့တည်း냐ဖြစ်ဆိုတော့အဲ့အချိန်မှာဝိသိစိတ်မဖြစ်ဝိသိပြီးတဲ့အခါဘဝင်ဖြစ်တာวิธีมองสิ่งไม่ใช่ได้ใช่ไหมตอนนี้พี่ว่าไม่ใช่บวมยัดด้วยบวมบวมยัดได้สิ่งอะไรวิธีมองสิ่งไหมบวมก็สลันอะไรวิธีมองสิ่งบวมกูเป็นสิ่งอะไรวิธีมองสิ่งบวมยัดด้วยวิสุยเป็นสัตว์ราวิสันสิ่งบ่เอริกาจารอเป็นสัตว์ราวิสันสิ่งก็นอร์ลเซปอร์ไออายุแบบกูเล่นด้วยนะใช่ไหมบวมก็สลันบวมกูเป็นสิ่งอะไรอันนี้พอว่าตีกันนี่มาด้วยกันอะไรอายุงบไปดีเป็นสรุปเราวิจารณ์บอกมาเราเราจะลาได้ได้อายุแบบกูสิกาเล่ไปตอนดีไอ้ที่เป็นสรุปเราวิจารณ์สิกาทราบไปตอนเป็นสรุปเราวิจารณ์สักคู่เวียนตามได้ใช่ตายน่าโอ้พอสองคนจะยังตายอยู่ไอ้เราเรียกว่าเราวิธีลูกคนขณะกูมาวิธีเปลี่ยนเปลี่ยนไม่เปลี่ยนวิธีมุ่งเปลี่ยนเอาวิธีมุ่งวิธีเปลี่ยนไม่ส่วนวิธีมุ่งยัดตัวมาวิธีเปลี่ยนวิธีมุ่งใส่เปลี่ยนบ้างไอ้วิธีกู
ทีได้แต่คามาเชกัน2မျိုးပဲရှိတယ်เป็นสะดวาระวิธีပေါ်လာတဲ့အာယုံကိုစကုသောတာခန္ဓာစီဝါကာယကဖမ်းပြီးတော့တိစိတ်အစဉ်ပေါ်တယ်အဲ့ဒီတိစိတ်ကိုအစဉ်ကိုကြာတော့ပင်စဒွါရပင်စဒွါရိကဝိသီလို့ခေါ်တယ်ပင်စဒွါရဝိသီပင်စဒွါရဝိသီအာယုံတရားကဘဝမှာတိုက်ရိုက်ထင်တယ်မျက်စိနာနာရှာစကုသောတာခန္ဓာစုဟာကာယတွေမှာမပေါ်ဘဲနဲ့မပေါ်ဘဲနဲ့မနောဒွါရဆိုတဲ့ဘဝမှာတိုက်ရိုက်ပေါ်လာရှိတယ်အဲစကုသောတာခန္ဓာစုဟာကာယမှာပေါ်ရင်တော့အာယုံကြီးတဲ့စကုသောတာခန္ဓာစုဟာကာယမှာလည်းထင်တယ်လို့မနောဒွါရမှာလည်းထင်တယ်အဲ့လိုမျိုးနှစ်နေရာထင်ပြီးတော့စိတ်စဉ်စိတ်စဉ်ဖြစ်တယ်ဆိုရင်တော့ပင်စဒွရဝိသီလို့သုံးပါအောင်ပေါ်စရာအာယုန်ဒီစကုသောတာခန္ဓာစီဝါကာယကဖြတ်လာတာမဟုတ်ဘဲနဲ့ဒါတိုင်းမနောဒွရဆိုတဲ့ဘဝမှာတိုက်ခိုက်ပြီးတော့ထင်းလာတယ်ဆိုရင်အဲ့ဒီအာယုန်ကိုစအဲ့ဒီအာယုန်ကိုတည်တဲ့စိတ်စဉ်ကိုကြတော့မနောဒွရဝိသီလို့ခေါ်တယ်ပင်စဒွါရဝီထီနဲ့သိလို့ရတာကအများကြီးမရှိဘူးနည်းနည်းလေးပဲရှိတာခုနကပြောခဲ့ရတယ်ပစ္စုပ္ပန်ကိုပဲသူကသိလို့ရတယ်ပင်စဒွါရဝီထီဖြင့်ဒီမှာကြည့်လိုက်အမှတ်ချက်ရေးထားပင်စဒွါရဝီထီဆိုတာခုနကတင်လိုက်တဲ့၅ခုပြောတာသကုဒွါရဝီထီတောတာခန္ဓာစီဝါကာယဒွါရဝီထီနဲ့အဲထဲမှာပါတဲ့စိတ်၁၄မျိုးပေါ့နော်စိတ်ဆလေးခုအမျိုးသားနဲ့တွေ့မယ်ဆိုခုနှစ်ခုပစ္စဒွါရဝီထီထဲမှာပါဝင်တဲ့စိတ်တွေကပစ္စုပန်ကိုပဲသိလို့ရပေါ်နေစဲကိုပဲသိလို့ရပေါ်နေစဲတောင်မှပေါ်နေစဲရုပ်ကအများကြီးရှိနိုင်တယ်နော်ဘုမစကုပဒါရရုပ်ကလည်းပိစုတ်ပံပဲပိစုတ်ပံလည်းရှိတယ်အတိတ်လည်းရှိတယ်အနာဂတ်လည်းရှိနေတာသို့သောပင်စဒရဝီထီနဲ့သကုပ္ပတာရုပ်ကိုသိလို့မရအောင်ရူပယုံကိုပဲသိလို့ရတယ်သောတဒရဝီထီနဲ့သောတပ္ပတာကိုသိတာမဟုတ်ဘူးတထာယုံကိုပဲသိတာခန္ဓာဒရဝီထီနဲ့လည်းခန္ဓာပ္ပတာကိုသိတာမဟုတ်ဘူးခန္ဓာယုံကိုပဲသိတာခန္ဓာယုံသိဖို့အရေးနော်ခန္ဓာပ္ပတာကတော့လိုအပ်တာပေါ့သို့တော့ခန္ဓာဒွါရဝီထီနဲ့ခန္ဓာပ္ပတာကိုမသိနိုင်ဘူးခန္ဓာယုံကိုပဲသိတာအဲဇီဝဒွါရဝီထီနဲ့ဇီဝပ္ပတာကိုမသိဘူးရတယုံကိုပဲသိတာကာယဒွါရဝီထီနဲ့ကာယပ္ပတာကိုသိတာမဟုတ်ဘူးဖုဒ္ဓဘာယုံကိုပဲသိတာအဲ့ဒီရူပါယုံတတယုံကန္တယုံရတယုံဖုရပါယုံပေါင်းလိုက်တော့အာယုံ၅ခုအဲ့ဒီအာယုံ၅ခုကိုပင်စာယုံလို့ခေါ်တယ်ရူပါယုံတတယုံကန္တယုံရတယုံဖုရပါယုံအစင်းအတန်အနတ်အရတာအတွေ့အဲ့ဒီ၅ခုကပိစုတ်ပံလည်းရှိတယ်အတိတ်လည်းရှိတယ်အနာဂတ်လည်းရှိတယ်ပိစုတ်ပံပင်စာယုံအတိတ်ပင်စာယုံအနာဂတ်ပင်စာယုံရှိနိုင်သို့တော့ဒီပင်စတော်ရဝီထီနဲ့ပင်စာယုံတိုင်းကိုမသိနိုင်ဘူးပစ္စုပန်ပင်စာယုံကိုပဲသိတယ်အစင်းလေးပေါ်လာတယ်ပေါ်လာတော့မှဖမ်းသိရပျောက်သွားပြီးမှသိကျင်တယ်ဆိုရင်ဒီပင်စဒွါရဝီထီနဲ့သိလို့မရအဲဒီမှာအမှတ်ချက်ရေးထားတယ်ပင်စဒွါရဝီထီဖြင့်ပစ္စုပန်ပင်စာယုံကိုသာသိနိုင်တယ်ဘာကိုမသိနိုင်ဘူးလဲဆိုတော့အတိတ်ပင်စာယုံအနာဂတ်ပင်စာယုံကိုမသိနိုင်ဘူးအဲလိုမျိုးအတိတ်ကပေါ်ခဲ့တယ်ပင်စာယုံအနာဂတ်မှာပေါ်မဲ့ပင်စာယုံတွေကိုသိကျင်နေဆိုရင်ဘာနဲ့သိရလဲဆိုမနောဒွါရဝီထီနဲ့ပဲသိရတယ်ဝီထီရအရှိကနှစ်မျိုးပဲရှိတယ်ပင်စာဒွါရဝီထီမနောဒွါရဝီထီဒီပင်စာဒွါရဝီထီနဲ့သိလို့ရတာလေးကနည်းနည်းလေးပဲရှိတာနေတူဝမှာလူတွေအလုံးလုံးနေတဲ့အခါပြောကြဆိုကြတဲ့အခါမှာ
แต่แกลุ้นลุ้นนี่ละกันมโนตัวนั้นไปดูก็ตัวเราชี้ขานาวันสุกิจันมโนตัวนั้นมาป่าไปเนี่ยบามากิจันมาบีมโนตัวนั้นป่ามากิจันบีใช่อากงองเนี่ยพี่ละเลยมโนตัวนั้นใช่เส้นเดียมาป่าเลยใช่ดีจังมาใช่อากงองเนี่ยพี่ละแต่มโนตัวนั้นเนี่ยติลุไม่ยากเลยอายุสามสิบอายุอารมณ์ของมโนตัวนั้นติลุยังเป็นสัตว์โบราณเนี่ยติโลยาเลยอายุเลยอ่ะเนเนรีไปอายุงาคู่เป็นติโลยาเลยงาคู่กูทำมาเป็นสายุงใช่ไหมติโลยาติเสียสุรากาฮะโออันเรียบร้อยไหมส่วนเสด็จเดียวในบ้านเป็นยังติเสียงามอยู่บ้างอันเรียบร้อยไหมส่วนเสียเสด็จเดียวอยู่เย่ในบ้านเย่เป็นไงที่เสียงอ่านอยู่วะถ้าอากงที่รู้เช่นพยายามจะได้แต่เป็นอยู่พยายามจะได้อากงมันตีอยู่เช่นแต่เป็นอยู่พยายามพอพิเศษการพูดได้ที่อ่านอยู่ก็อากงมันตีนี่สำหรับพยายามก็ที่อ่านอยู่แต่มันทำไม่ได้พยายามอ่านอยู่ก็อากงตีอากงตีได้กูเรียนตีได้สอนแต่มันทำไม่ได้พยายามจะได้လောကီထဲမှာသိစရာ၅မျိုးရှိတယ်တဲ့ဒါကိုအာယုံလို့ခေါ်တယ်အာရမဏပိစောမှာအာယုံဆိုတာပါဠိလိုအာရမဏဆိုတာဒီ၅မျိုးကိုပြောတာပေါ့နော်အာယုံသိစရာဗမာလိုဆိုရင်သိစရာသိစရာတွေကိုဘာနဲ့သိမှာလဲဆိုတော့စိတ်နဲ့သိမှာဒီနေရာကစကားနဲ့ပြောမယ်ဆိုတော့ဝီထိနဲ့သိမှာပေါ့နော်ဝီထိနဲ့သိမှာသိစရာတွေကိုဝီထိစိတ်နဲ့သိမှာအဲလိုဝီထိစိတ်နဲ့သိတဲ့အခါမှာပင်စံဒွါရဝီထိစိတ်ကဒီ၅မျိုးတဲ့ကစိတ်ကိုမသိဘူးစတသိက်ကိုမသိဘူးဟမ်နိဗ္ဗာန်ကိုမသိဘူးပညာကိုမသိဘူးယုတ်ကိုပဲသိမှာအဲယုတ်က28မျိုးရှိတာဒီယုတ်တရားမှာ28မျိုးရှိတယ်အဲအဲ28မျိုးလုံးကိုဒီပင်စတော်ရာဝီထိနဲ့မသိနိုင်ဘူး28မျိုးတဲ့အခါဘယ်နှမျိုးပဲသိမလဲဆိုတော့ပင်စာယုံဆိုတော့၅ခုပဲသိမှာပေါ့အာယုံယုတ်ကိုပဲသိမှာပင်စကငါအာယုံကအာယုံယုတ်ပေါ့နော်ဘာအာယုံယုတ်လဲဆိုတော့ယုတ်တရားထဲမှာရူပယုံသတ္တယုံခန္ဓာယုံရတ္တယုံဖုရဘယုံနော်ရူပကနေဖုရဘ၅ခုပဲသိတယ်အဲဒီ၅ခုကလည်းအချိန်ကာလနဲ့ပြောမယ်ဆိုရင်ပေါ်နေစေဆိုရင်ပိဿုပ္ပံပေါ်ပြီးဆိုလို့ရှိရင်အတိတ်ပေါ်မဲ့ဟာဆိုရင်အနာဂတ်လို့ခေါ်တယ်ပိဿုပ္ပံအတိတ်နာကကာလ၃မျိုးရှိနိုင်တယ်အဲဒီကာလ၃မျိုးထဲမှာပိဿုပ္ပံကာလဖြစ်တဲ့ပေါ်နေစေဖြစ်တဲ့ရူပတ္တကန္ဓရတ္တဖုဒ္ဓဘဒီအားဒီ၅မျိုးကိုဒီ၅မျိုးကိုသာဒီပင်စရတာနဲ့ပြီးလို့ရမနောဒွါရနဲ့ကြတော့ဒီစိတ်စရတဲ့ယုံနေပါပညာအားလုံးကိုသိလို့ရတယ်အားလုံးကိုသိလို့ရတယ်အားလုံးကိုသိလို့ရတယ်ဆိုရင်ပင်စဒွါရနဲ့သိလို့ရတဲ့အာယုံကိုလည်းမနောဒွါရနဲ့သိလို့ရတယ်ပင်စဒွါရရဲ့စွမ်းရည်စွမ်းဆောင်ရည်မျိုးမနောဒွါရမှာရှိတယ်သိနိုင်တဲ့စွမ်းရည်နဲ့ပြောတာပင်စဒွါရကသိလို့ရတဲ့အာယုံမျိုးကိုနော်မနောဒွါရနဲ့သိနိုင်တယ်အဲဒါပေမဲ့ပင်စဒွါရဒီမနောဒွါရလို့တော့အများကြီးမသိနိုင်ဘူးအဲသူသိလို့ရတာချင်းချင်းလေးပဲဒါမနောဒွါရဝိသိပုံစံကနော်ဒါပဲသူကမနောဒွါရဝိသိပါနော်ဘဝင်လှုပ်မယ်ဘဝင်ရက်မယ်မနောဒရဝိဇန်စိတ်အရင်ဆုံးပေါ်မယ်ပြီးတဲ့အခါမှာဇောခုနှစ်ကြိမ်ပြီးရင်ဒရယံဒရယံပြီးရင်ဘဝင်ပါဝင်တဲ့စိတ်အမျိုးအစားနဲ့တွေ့မယ်ဆိုရင်၃မျိုးပဲမနောဒရဝိဇန်တစ်မျိုးဇောကတစ်မျိုးဒရယံကတစ်မျိုးဒီထဲမှာစိတ်အမျိုးအစား၃မျိုးပဲပါတယ်မနောဒရဝိဇန်ဇောဒရယံ
อันนี้มาบาร์เรสเจนนู้นด้วยไหมส่วนเซกุสิราที่นี่ตรงนี้มาชอบคนสิกูดเซมดีวิธีกูเลี้ยงอะไรเข้ามาสิ่งกันจ้าโซมาบาร์เรสเราที่ปงสารีมันมีที่บ่รู้มโนดูนาวิธีกูเลี้ยงอะไรส่วนเองมโนดูนาวิธีเดียมาสิ่งเป็นมีอยู่ประมาณเลยพัฒนาบุญกูพิจารณาบุญยากดังพี่เป่าเวเมสิกามโนรุราเวซ่าสองคนนี้จะอินทรายุถ้าไม่มีบุญเลยมโนรุราวุฒิจังหูลีลาเมียเปียวเมสิเนธียาซาบิโดมาธียาไม่มามีเสียงเปียวเปียวเลยน่าเลยมั้งมโนรุราวุฒิสว่าธียามาพาลีพาเลสิมโนรุราเวซ่าสองคนนี้จะอินทรายุเป็นสารุราวุฒิกูลีลาเมสิเป็นสารุราวุฒิเดียมาบาบาเมสิเป็นสารราวิสันสักคู่เวียนตามเป็นสันตายน่าโอ้ท้อสองคนจะได้อยู่เอริยาก็ไม่มีอ่ะตัวเราจะคู่ไม่มีอ่ะก็ไม่มีอ่ะแต่ตัวได้จะรอย่างสุไลอยู่ไหมเป็นสารราวิสันตัวได้เวียนตามเป็นสันตายน่าโอ้ท้อสองคนจะได้อยู่การน่าจะรอเป็นสารราวิสันการน่าเวียนตามเป็นสันตายน่าโอ้ท้อสองคนจะได้อยู่สีวาจะรอเป็นสารราวิสันสีวาเวียนตามเป็นสันตายน่าโอ้ท้อสองคนจะได้อยู่ขยันราวิจะรอเป็นสารราวิสังกายวิญญาณตามประสันตายนาโอ้ก็สองคนจะได้รายุเป็นสารราวิธีจะจอมเมรีลามะพามะมะเมสุเอริยสันมะมีบุรุเอริยสันมะมะมีบุสุเป็นชกขึ้นมาเช่นเดียวเราหน้าทางเลยชกขึ้นมาทีท่าเรือสารีพันเลยย้อนขึ้นมาอะไรสิการจ้าสุอะไรมะมีบุรุมโนราวิธีกุลีลามะสุเลยตู้ยาปงนาเรียมะมีบุรุมโนราวิสังสองคนจะได้รายุถ้าพี่รู้ทีรู้มีเสียงเสียงชื่อลายอะไรอย่างนี้ถ้าเราเอาไปพัฒนาพี่น้องตัวเองใช้รูปยานเอาเนี่ยใช้จ้าใช้นาใช้สันที่ใช้ที่ที่ใช้ตัวเองใช้ถ้าเราเอาไปพี่น้องไอ้ที่ใช้ดูอีกอ่ะเส้นสายเลยใช้ดีกว่าเจ้าอย่างที่กูเส้นสายพิเศษไอ้ที่ใช้มาพิเศษวุฒิยาที่บงการไหมเนี่ยนั่นเป็นตัวพิจารณาเส้นสายเลยที่บงการไม่พิจารณาจ้าเราเนี่ยเป็นตัวพิจารณาเส้นสายเลยที่บงการไม่พิจารณาทีเป็นสารราวิธีอ่ะทีปอนิเซอายุนี่เราก็เป็นตัวพันอยู่ที่สิ่งนั้นตัวนี้เป็นตัวพิจารณาพิจารณาที่จะอะไรที่จะทำมาเป็นสารราวิธีเนี่ยสติลมีอ่ะไอ้ที่ทำอยู่มามโนราวิธีเนี่ยเป็นสติจ่อเส้นสายพิจารณาเชื่อถือตัวเราเส้นสายที่ทำมาพิจารณาเสียส่วนนี้ก็ทีมโนราวิธีบงการมโนราวิธีบางเมื่อสอบได้ยุ่งตัวอย่างพิจารณาจังเดียก็ที่มีสิ่งมโนราวุธิพิยังจังเลยว่ามันเป็นเวนเซ่บ่ถ้าเอาไปด้วยมโนราลูกของเราว่าสักผู้ดูแลวุฒิพิบูด้วยจังเลยอ่ะส่วนสักผู้บิดาเราจ้าเซ่พิบูส่วนตอดับบิดาเราตัวดวงร้านนี่เนี่ยป่ะกูที่มาเลยเป็นเวนเซ่แต่ก็ที่อายุที่อันนี้เนี่ยย่อเรียกมาเป็นสายุตัวมุกธรรมายุที่นักผู้ปองไล่รู้เช่นถ้าอากงป่าวาเราทีดีใส่สติเตยโยนในบ้านเป็นยังไงอากงป่าวาเราน่ารักอ่ะฮาริยาวทูบบารุฮาริยาวทูเลยส่วนที่ป่วยสิกาที่ฮาริยาวทูบมาพี่อ่ะถ้าเจ้าตัวเจ้าตัวนี้เนี่ยฮาริยาวทูเทศนาบ่ป่วยสิลาตัยไม่อายุเดียกันเป็นสายโยตัวมุธรรมายุธรรมายุส่วนรูปันตระขันธระตพุทธะว่ามโหเดจันนิหารีอารมณ์ธรรมายุโลกของเราน่าฮาริยาวทูบก็บอกว่ามามโนตุระมาอายุลาไตเดไตเบเมสิกาเอริบะไม่เลยอุสุนเลยสิสิงห์พิมามุเอริบะกุสิกเลยตัวมาสิสิงห์พิรามเอริยากุมันติการะทีมันติการะส่วนดีเนี่ยมาทีมโนตุระวิสังกุจวะเป็นสัตว์ดรามาปาร์เรมนาดีการากะเป็นสัตว์ดราวิสังกุบยานแต่มโนดวาราวิธีพิยานจงเดียลีบาร์เรมาปาร์เรมนาดีการากะสิ่งเสียงสิ่งเสียงอาสาสงสิบวันอารมณ์มาทำไปส่วนนักบุรุษอันดูไปมนาดีการาส่วนปอลาร์เรอายุลาได้ได้อายุไปกูสิ่งกันสามปีต่อเก้าอยู่ไรกันสามปีต่อตีไรกันสามตีไรเดสิ่งเรื่องอาวิสังกุบนั่นไม่ได้ครับมโนดวารามาปอลาร์เรอายุสัตย์ดีเลยสิมโนราวิสัน
ป็นสัตว์ดรามาปอเรอายงสัตว์ดีเดสิโกเป็นสัตว์ดราวิซามเจ้าเดียวผมเจอเลยคำเราตู้สกลตรงเปลี่ยนตรงหน้าบ่เนาะมันนาฬิกาเราตรงหน้าครับมโนดราวุฒิเปลี่ยนเจ้าเดียวเลยบ่เนาะพอวินเซย์ลัดได้ไม่อายงาถ้าดวาระบ่เนาะดวาระเราเล่าถ้าลัดได้ไม่อายงาเป็นสายตัวมุดทำนายฮาริยาวทุกการทีพวินเซย์เนียอันนี้เนี่ยยี่ดีจีลูอันเดียวจังตู้เจ้าเดียวมาเทานอารูปะบูมาเลยมโนรูปะวุฒิชราเนี่ยอารูปะบูมาส่วนใหญ่เราที่เฮริยาวทูมาชีวะเนาะที่บูมเองใช้กันตัวนั้นตุพิโรยานเฮริยาวทูชี้เสียมลูอารูปะบูมโอ้กูยกคนนั่งชี้เลยลูกเย่เนี่ยนับเย่เนี่ยที่สันติจันตุลเกย์ที่สโลชันเนาะที่บูมเองใช้ที่เฮริยาวทูมาชีเป็นเนี่ยบอลูมีอ่ะเฮริยาวทูชี้มาด่าเลยที่บูมเองใช้กับบอลูย่ะเฮียตัวชี้เจ้าเนี่ยมาเราอยากดูเท่านั้นเราเมื่อเราวิธีเนี่ยที่ไหนเนี่ยอายุที่ยาวอีกนะบาลีเลสว่าอากงลงลงเปลี่ยนสมองพิจารณาไม่สมองลงไหมเฮ้ยที่อายุนี้ก็ที่ได้ข่าวมาเสียมิวซาเป็นมิวปามาเลยบ่เมื่อเราวิจารสองคนนี้จะทำอายุจริงๆเป็นคู่ปามาเลยอันยาสูงสุดเมื่อเราวิจารสองคนเนี่ยเจตระยองสองเจนุ่งเนี่ยด้วยไหมส่วนเซกุบานเนี่ยนะครับมโนโดราวุฒิเจ้าของเบียร์เสียเสียงอ่ะสีกันน้ำยูเวชีเป็นสัตว์ดวาระเนี่ยมโนดวาระไอ้ที่เป็นสัตว์ดวาระเนี่ยมโนดวาระกูวุฒิลูกคนละวะเป็นสัตว์ดวาระวุฒิมโนดวาระวุฒิไอ้ดีดวาระเป็นสัตว์ดวาระวุฒิมโนดวาระวุฒิที่บอกอะไรกันไอ้ดีสิ่งดีกันโนโลเซบอกเลยอายุนี้ก็ดีละไอ้ดีโนโมวุฒิที่มันพิจารณาพิจารณาวิสุยเองบวมบวมบวมเปลี่ยนพิจารณาไอ้ดีบวมสิ่งก็วุฒิมั่วสิ่งลูกคนบวมเนี่ยปฏิทินเดียร์เลยดูดูไปบวมเนี่ยสุริยาเลยปงสารอาเทียนดูเลยอาลองดูเลยนะบอกว่าสามารถเชื่อได้สิ่งก็ปฏิทินได้สิ่งบอกว่าสามารถเชื่อได้สิ่งก็สุดที่สิ่งไอ้ที่นักอุจามาเชื่อได้วิธีเดียวเชื่อได้สิ่งมาบอกว่ายัดดีเยี่ยด้วยบอกนี่ได้สิ่งเลยก็ได้บุญสิ่งละคนไอ้ที่ปฏิทินได้บุญสุดที่สิ่งก็วิธีมั่วสิ่งละคนหลังได้ได้อายุแบบก็สิ่งเล็กๆลอยไปแล้วบุญยัดไปแล้วสิ่งเส้นนี้ที่พิจารณาไอ้ที่สิ่งเส้นนี้ก็วิธีละคนตัวสิ่งการนั้นมีสิ่งเดียวเป็นสารตัวละวิธีเนี่ยมโนดราวิธีอายุเดียดีนี่สินาหน้าชาโกมาปอบีดอเสียเส้นคิดเดียสุลูเชนดูเป็นสารราวิธีดูก่อนอายุเดียดีมโนดรามันใต้ใหญ่ปอบีดอเสียเส้นคิดเดียส่วนเอริวิธีกูมโนดราวิธีดูก่อนทีนี้ที่มาเบียร์ใช่ไหมนอร์บาจามาเอาไปใช้เปลี่ยนจอม